เฮาไหว้พระกราบพระอะหยังเรียบร้อยแล้วนี่เนาะ ก็จะปากั๋นไปตี้ศูนย์เรียนรู้ธรรมวิถี สถาบันธรรมาภิวัฒน์ด้านหลังของวัดนะ ด้านหลังของวัด อันตี้ผ่านมา ตะวาวันซืน ตะวานี้เนาะ ลุกจากเจียงใหม่มา ไปปฏิบัติธรรมตี้มหาวิทยาลัยเจียงใหม่ ปี้น้องบ้านสันนาเม็ง เปิ้นมารอกิ๋นรอตานนะ ท่านพระอาจารย์มหาสมชาติ เปิ้นไปหาพระอาจารย์มหาสมชาติ เปิ้นก็นำกั๋นมา รอกั๋นประมาณชั่วโมงนึ่งนะ ก็ฮับกิ๋นฮับตานกั๋น แล้วก็ปาเปิ้นไปแอ่วสวนนะ โอ้ ได้หันอันบ่าแตง หันบ่าถั่ว หันผัก หันอะหยังก็ม่วนใจ๋เนาะ เป๋นอันได้ซื้อกั๋นไปนะ อาตมาภาพก็บอกว่า เนี่ย บุญก็ได้ ไส้ก็เต๋ม เนาะ ทีนี้ท่านผู้ฟัง เฮาจะปลูกต้นไม้ตี้ศูนย์เรียนรู้ธรรมวิถี สถาบันธรรมาภิวัฒน์ด้านหลัง ซึ่งต๋อนนี้มีต้นไม้ มีกล้าไม้ บ่ว่าจะเป๋นกล้าลำไย กล้าลิ้นจี่ กล้าเงาะ กล้ามะยงชิด แล้วก็กล้าละมุด อยู่จ๋ำนวน 180 กล้า แล้วทีนี้เฮาไปนักไปหลาย คนนักคนหลาย เฮาก็แบ่งกั๋นปลูกนะ ต้นนึ่งประมาณสามคนนี่เนาะ จ้วยกั๋นนะ เอาดินถม เอาอะหยังต่างๆ เสร็จ น้ำบ่ต้องหด เพราะว่าเดี๋ยวค่อยหดกั๋นทีหลังนะ เฮาก็เอาดินเข้าถม เอาอะหยังเข้ากลบ ล้างตี๋นล้างมืออย่างเรียบร้อยนะฮะ เหงื่อไหลใคย้อยเนาะ บ่ฮู้ว่าวันนั้นฝนจะตกบ่ตกอย่างใดนะ จะแดดจะฝนเฮาก็สู้เนาะ ลุยกั๋นนะฮะ จ้วยกั๋นปลูกต้นไม้จ๋ำนวน 180 ต้น ตะวาวันซืนนะ ตะคืนนี้นะฮะ ออกรายการวิทยุนะ รายการออนไลน์ตางอินเทอร์เน็ตกับท่านอาจารย์พระครูโสภณปริยัติ อาตมาภาพก็บอกว่า ได้แนวคิดก๋านปลูกต้นไม้มาจากท่านอาจารย์พระครูโสภณปริยัติ เพราะว่าท่านอาจารย์พระครูโสภณปริยัติเนี่ย เปิ้นบอกว่า เก๊าไม้ตี้ใหญ่ตี้สุดคือเก๊าไม้ตี้ปลูกวันนี้นะ ถ้าใค่ได้ฮ่มได้เงาเร็วๆ ก็ต้องปลูกเร็วๆ เนาะ จัดสรรวัด จัดผังแป๋งหื้อมันเป๋นระบบระเบียบเสร็จแล้วก็วางเลยว่า จะปลูกเก๊าไม้ตรงไหนอย่างใดเนาะ ก็เลยกึ๊ดก่อยในใจ๋ว่า เออ มันแต๊ เพราะฉะนั้นวันตี้ 18 วันตี้ 17 นี้นะ วันพรุ่งนี้นะ เฮามาจ้วยกั๋นปลูกเก๊าไม้นะฮะ แต่ว่าด้วยความตี้คนมันเยอะ ก็เลยเอาคนนึ่งประมาณสามต้น หรือสี่คนสามต้นก็ สี่คนนึ่งต้นก็ได้ จ้วยกั๋นยุบ จ้วยกั๋นกำ จ้วยกั๋นเอาดินเข้าปลูก เอาดินเข้าลง อันสำหรับต้นกล้านะ ตี้มันเป๋นต้นน้อยๆ เนี่ย เฮาก็เอาลง เอาดินลงเกิ่งนึ่งก่อน หลังจากนั้นก็เอาลง เอาต้นกล้าลง แล้วก็เอาดินเข้าถมนะ เผอิญว่า อันตี้มันน้อยๆ เนี่ย อันตี้จริงอาตมาภาพก็บ่ค่อยได้เปิงใจ๋เต้าใด พอดีสั่งตางอินเทอร์เน็ตนะ หันเปิ้นขายกล้าไม้ ก็ไปดูมาแล้วนะ ดูตี้บิ๊กซี ดูตี้ละปูน เพราะว่าไปซื้อกล้าบ่าลำไยตี้ละปูน ส่วนกล้าลำไยนี่กล้าใหญ่มาก เฮาก็บอกโยมว่า เออ เปิ้นฮอมคนละ 200 เน่อ เอากล้าใหญ่ๆ กล้า 100 ป๋ายนะ 180 ก็ได้ 200 ก็ได้อี้เนาะ ปรากฏว่าเปิ้นก็เอาต้นน้อยมา แต่บ่ปอน้อยเต้าใด ก็มอกปอปลูกได้อี้นะ ก็เลยบอกว่า โอ้ เสียดาย แต่ว่าปัจจัยตี้เปิ้นฮอมมานี่ก็จะเอามาผ่อกอยหลังจากตี้เฮาปลูกไปแล้วนะ หลังจากตี้เฮาปลูกไปแล้ว แล้วก็เอามาใจ๊จ่ายในส่วนของก๋านเตรียมก๋านปลูกนะ เตรียมก๋านปลูก เพราะว่าต้องได้ขุดหลุม โอ้ ท่านผู้ฟัง ดินแข็งนะ บางตี้ก็อ่อน บางตี้ก็แข็งเนี่ย ขุดก็ลึกนะ เพราะว่าได้ยินคนเปิ้นอู้ว่า อันเก๊าไม้กล้าไม้เนี่ย ถ้าปลูกลึกเนี่ย มันจะแข็งแรง ลมจะบ่ อันนี้มัน บ่พัดมัน ถึงพัดมามันก็จะทนนะ ฮากมันก็จะลงลึกนี่นะ ก็เลยขุดหลุมลึกหน่อยนึ่งนะฮะ อันนี้ก็เป๋นกิจกรรมในภาคเจ๊า หลังจากนั้นท่านผู้ฟัง 11 โมงเกิ่งนะ จ๋นเถิงบ่ายโมงนะ 11 โมงเกิ่งเถิงบ่ายโมงเนี่ย ก็จะเป๋นก๋านถวายภัตตาหารเพลแด่พระสงฆ์ แล้วก็เปิดโฮงตานหื้อปี้น้องตี้มาฮ่วมกิ๋นฮ่วมตาน มากิ๋นข้าวกั๋นนะ ในส่วนพระสงฆ์จัดศาลาไว้สองตี้นะฮะ ถ้าเป๋นสามเณรก็มีอยู่ในห้องกระจกนะ มีพระสงฆ์เนี่ยอยู่ใน ห้องกระจกส่วนนึ่ง แล้วก็อยู่ศาลาตังนอกนึ่งหลัง ยกหื้อเลยนึ่งหลังนะ ก็จะถวายเพลพระตี้หั้นนะฮะ แล้วก็ในห้องกระจกมีอยู่สามตี้นะฮะ มีตี้สามเณรนึ่งตี้ ตี้ห้องกระจกหั้นตี้นึ่ง แล้วก็ศาลานึ่งหลังนะ รับรองพระสงฆ์ได้ 40-50 รูปนะครับ แล้วก็ญาติโยมก็ต๋ามอัธยาศัยเนาะ ไปฮับโฮงตานมานะ โฮงตานนี้จะบ่แจกเตื้อจ๋นกระทั่งอาตมาภาพไปฮับเกณฑ์นะ เมื่อฮับเกณฑ์เสร็จเรียบร้อยแล้วก็เปิดนะ เพราะว่าเดี๋ยวอันเปิดไปก่อนหน้านั้นมันจะเป๋นความวุ่นวายนะ แล้วก็คนตี้จะมากิ๋นก็ เออ หมดแล้วเนี่ยนะฮะ แต่ผ่อกอยแล้วเนี่ย โฮงตานนี้สบายมาก เหลือนะ เหลือแน่นอน เพราะว่ามีหลายโฮงตาน เดี๋ยวจะได้อ่านจื้อปี้น้องตี้ฮับมาเป๋นเจ้าภาพโฮงตานกั๋นนะฮะ ก็ 11 โมงเกิ่งจ๋นเถิงบ่ายโมง ถวายภัตตาหารเพลแด่พระสงฆ์ แล้วก็รับประทานอาหารร่วมกั๋นนะ เวลาประมาณบ่ายโมงจ๋นเถิงบ่าย 2 โมงเกิ่ง ท่านผู้ฟัง รับฟังปาฐกถาพิเศษ เรื่องเหลียวหลังแลหน้า ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ โดยอาตมาภาพก็จะได้เล่าหื้อฟังว่า เออ ก่อร่างสร้างแป๋งมาอย่างใดนะ กึ๊ดกอยอย่างใดเถิงมาแป๋งตี้นี่อี้เนาะ แล้วก็ในอนาคตตังหน้าเนี่ย จะหื้อตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ยมันเป๋นอย่างใดนะ ก็อู้เอ่ยกั๋นไปสักประมาณ 10 นาทีนะ โดยประมาณนั้น หลังจากนั้นท่านผู้ฟังก็จะเปิดเวทีเสวนา หนึ่งทศวรรษ 10 ปี๋ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ความดีความงามคุณค่าและความหมายต่อสังคม ซึ่งดำเนินรายการโดยท่านอาจารย์นพพร นินนรงค์ ซึ่งเปิ้นเป๋นพัฒนาชุมชนเก่า เป๋นคนละปูนเนาะ ท่านอาจารย์นพพร นินนรงค์ เป๋นคนละปูน เปิ้นก็สอนหนังสือตวย ทำงานพัฒนาสังคมตวยนะ ก็มาเป๋นพิธีกร เจิญหน่วยงาน เจิญองค์กร เจิญบุคคลต่างๆ มานั่งอู้กั๋น แล้วก็หมู่เฮาก็ฟัง มีอะหยังเพิ่มเติมเสริมแต่งไปก็ยกมือนะ เพิ่มเติมไปเสริมแต่งไปนะ อู้กั๋นต๋ามปี้ต๋ามน้องในโอกาสตี้มัน 10 ปี๋แล้วนะ ในก๋านก่อสร้างตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ หลังจากนั้นประมาณบ่าย 2 โมงเกิ่งเนี่ย ก็จะทอดผ้าป่าจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์นะ อย่างตี้บอกญาติโยมว่า มันเป๋นความในใจ๋ของอาตมาภาพ อันนึ่งก็คืออยากจะหื้อตี้เนี่ย ก็คือตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ยมันมั่นคง หลังจากตี้อาตมาภาพมรณภาพไปแล้ว สมมุตินี่เนาะ แหม 5 ปี๋ 10 ปี๋ 20 ปี๋ 30 ปี๋ 40 ปี๋ไปตังหน้า ถ้าสมมุติอยู่เถิง 30 ปี๋ 40 ปี๋นี่นะ มรณภาพไปเนี่ย มูลนิธิมันอยู่ แล้วก็มูลนิธินี้อาจจะเป๋นตั๋วเกื้อกูลหื้อตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นี่มันยั่งยืนต่อไป ก็อย่างน้อยก็มีเงินสะสม มีงบประมาณสะสมไว้สำหรับมาดูแลตี้นี่ แล้วก็คนบริหารเนี่ย ก็วางระบบกั๋นไว้ละว่าใผอย่างใดจะดูแลกั๋นต่อ ส่งไม้ต่อหื้อกับลูกกับหลานตังหน้าอี้นะ วางไว้เป๋นระบบ มองไป 10 ปี๋ 20 ปี๋ 30 ปี๋ 40 ปี๋ คือเฮาหันวัดวาของครูบาอาจ๋ารย์ตี้เป๋นพระนักปฏิบัติธรรม เป๋นพระนักพัฒนา เป๋นเกจิอาจ๋ารย์เนี่ย บ่ากองเกจิอาจ๋ารย์ นักพัฒนา ครูบาอาจ๋ารย์เหล่านั้น ได้มรณภาพลงเนี่ย ก็ก๋ายเป๋นร้าง ก็ก๋ายเป๋นบ่ตี้ ก็ก๋ายเป๋นตี้บ่น่าอยู่น่าอาศัยไป ฮกเหี้ยไป บ่มีคนสืบทอดสืบต่อ อันนี้เป๋นปัญหาสำคัญของพระสงฆ์นะฮะ ของพุทธศาสนา ก็เลยมองว่า เออ ถ้าเป๋นมูลนิธิเนี่ย เอาไว้รองรับตั๊กนี้เนี่ย มันก็จะเกื้อกูลตี้นี่ และแหมอันนึ่งเนี่ย มันสามารถไปเกื้อกูลสังคมเนาะ นะ เป๋นเรื่องของก๋านอันไปดูแลผู้สูงอายุ ผู้พิการ ผู้ด้อยโอกาส นะ เด็กและเยาวชน โตยเรื่องสิ่งแวดล้อม โตยเรื่องคุ้มครองผู้บริโภค โตยเรื่องสุขภาพ โตยเรื่องเศรษฐกิจปลอดภัย เรื่องสื่อสร้างสรรค์ วางไว้หลายอย่างในก๋านจะทำงานด้านนี้ ตลอดระยะเวลาตี้จะอยู่กั๋นนั้นเนี่ยนะฮะ แล้วก็ตลอดระยะเวลาตี้มูลนิธิมันตั้งอยู่นะ อันนี้นะ ทอดผ้าป่าประมาณบ่าย 2 โมงเกิ่งนะฮะ หลังจากนั้นอาตมาภาพก็จะกล่าวอนุโมทนา แล้วก็ไหว้พระสวดมนต์เดินทางกลับ บ่เกินบ่าย 3 โมงนะ บ่เกินบ่าย 3 โมงก็จะใจ๊เวลาสักเกิ่งชั่วโมงอั้นละในก๋านทอดผ้าป่า บ่าย 3 โมงนี่ก็จะเลิกลากั๋นไป เดินทางกลับโดยสวัสดิภาพ ปี้น้องลุกตังเหนือ ตังใต้ ตังตะวันออก ตังตะวันตก จังหวัด แปดจังหวัดภาคเหนือ ภาคกลาง ภาคอะหยังต่างๆ ตี้มาฮ่วมกิ๋นฮ่วมตาน ก็เดินทางกลับโดยสวัสดิภาพ อันนี้เป๋นก๋ำหนดก๋านต้านผู้ฟัง ตี้เอามาแจ้งหื้อต้านผู้ฟังตังหลายได้ติดต๋ามฮับฟังกั๋นนะฮะ ได้ฮับฮู้ฮับทราบ เหมือนกับอัน อย่างตี้บอกไว้ต๋อนต้นว่ารถมันต้องแบ่งเป๋นสองตางเน่อ ขึ้นตางนึ่ง ลงตางนึ่ง นะ ขึ้นตางขวา ลงตางซ้าย นะ มันก็จะได้ฮับเอาคนขึ้นไปส่งปุ๊บก็ลงมาปั๊บเลย อาจจะได้บ่ติดบ่ขัดหยังกั๋นนะฮะ เดี๋ยวจะอันวางระบบไว้หื้อ เพราะว่าในวันงานนั้นมีนักศึกษาวิชาทหาร หรือว่าเฮาฮ้องกั๋นว่า รด. นะ ซึ่งเป๋นลูกศิษย์ตี้วิทยาลัยเทคนิค กฟผ. แม่เมาะ เปิ้นมาจ้วยงานนะ มาผ่อกอยเรื่องรถ มาผ่อกอยเรื่องยกข้าวยกของโฮงตาน มาผ่อกอยเรื่องของก๋านยกไทยธรรมสังฆทาน ยกน้ำมาถวายพระ แล้วก็มาผ่อมากอยเรื่องของก๋านกิ๋นก๋านตานหลายๆ ส่วนนะ มันก็เป๋นบุญเนาะของเฮา ตี้เฮาไปเกื้อกูลเปิ้น ไปสอนทุกวันพฤหัส ตลอดระยะเวลาตี้ผ่านมาตั้งแต่มาอยู่เนี่ย สอนฟรีนะต้านผู้ฟัง สอนฟรี บ่ได้เอาเงินเอาทองอะหยังกับเปิ้นนะฮะ เปิ้นก็เลยกึ๊ดเติงหาว่า โอ้ ครูบาอาจ๋ารย์มีก๋านมีงาน ก็มาจ้วยมาเหลือกั๋นนะ อันนี้ต้องอนุโมทนาบุญกับนักศึกษาวิชาทหารหรือว่า รด. แล้วก็ปี้น้องนะ บ้านสบเติ๋น ปี้น้องบ้านใก้เรือนเคียงนะ บ่ว่าจะเป๋นสบปาด ปงต้นปิน สวนป่าแม่จาง นี่คือตำบลสบปาด ตำบลนาสักก็แม่จางข่วงม่วงนะ ไปหลายตี้ตวยนะ ตี้จะมากิ๋นมาตานกั๋นในวันตี้ 17 สิงหาคม 2565 ก็คือวันพรุ่งนี้เนาะ นะ วันพรุ่งนี้เริ่มต้นกั๋น 9 โมงเกิ่ง แต่ว่าถ้าต้านไหนมาก่อน มา 8 โมงนะ ก็มาทำบุญนะ สมทบทุนในก๋านจัดตั้งมูลนิธิ ใจ๊งบประมาณสูงอยู่นะต้านผู้ฟังเนาะ ใจ๊อยู่ 200,000 นะ เบื้องต้นนี่นะ ใจ๊ 200,000 นะ ต้องหื้อได้ หาหื้อได้ หื้อมันครบ 200,000 นะ แล้วก็สามารถเอาไปจดจัดตั้งได้นะ ถ้ามันบ่ครบก็บ่เป๋นหยัง บ่ได้ตั้งความหวังอะหยังไว้นักนะฮะ ก็เพราะว่าเฮาทำบุญ ใค่ตาน ใค่ทำบุญนะ ใค่หื้อหันบรรยากาศในก๋านรำลึกเถิง 10 ปี๋อะนะ โอ้ ในก๋านมาก่อร่างสร้างแป๋งตี้นี่ต้านผู้ฟัง อันใหม่ๆ นี่ อู้ ตุ๊กข์นะ ลำบาก แต่ว่ามันสบายใจ๋ มันได้ทำในสิ่งตี้อยากใค่ทำนะ มาใหม่ๆ เนี่ย มีห้องน้ำสองห้อง กุฏิสองหลัง แล้วก็ศาลามุงคานึ่งหลัง แล้วก็โรงครัวเป๋นมุงคาแหมหลังนึ่ง อันนั้นบ่ใหญ่บ่โตหยังนะ น้อยๆ ลำไฟบ่มีนะ จุดเตียนเข้าพรรษานะ เอาเตียนเข้าพรรษามาเป๋นไฟ น้ำบ่มีก็ไปหาบนะ ไปหาบใจ๊ไม้กานเนาะ หาบถังสองข้างหน้าหลัง ตี้ห้วยเดินขึ้นมา เอวขึ้นดอยน้อยมา ไก๋อยู่พอสมควรอะ ประมาณ 200 เมตรอะนะ แบกมาใส่ห้องน้ำ จะสรงน้ำนี่ต้องลงไปสรงด้านล่าง บางเตื้อตื่นเจ๊านะ ทำวัตรสวดมนต์เนี่ยเนาะ แม่เจ๊า ตี 5 ตี 4 เกิ่งต้องเดินไปตังลุ่ม บางเตื้อฝนตกก็พะเลิดเพิดพาด โอ้ มาผ่อตั๋วเก่านี่เนาะ เออ มันต่อสู้ดิ้นรนมา รวมไปจ๋นเถิงบางเตื้อน้ำท่วม ไปบ่ได้นะ เปิ้นฮับกิจนิมนต์เปิ้น บางเตื้อก็ ถ้าน้ำมันนักล้ำไป มันตะล่านตะล่านมาเนี่ย ก็ต้องเป๋นอันยกเลิกเปิ้นไป บางเตื้อก็ไปได้ ว่ายน้ำข้ามไป โดยเอาชุดไปสองชุด เป๋นชุดตี้ใส่จะไปเตสน์ แล้วก็เป๋นผ้าตี้เอาลงน้ำนะ เอาผ้าใส่ถุงดำไว้ ตุ้มกระโดดลงน้ำ ว่ายไปลายปู๊น ไปเปลี่ยนเอาลายปู๊นนะ เสร็จแล้วก็ขึ้นรถไป ขากลับมาก็เหมือนกั๋นนะ เปลี่ยนผ้านุ่งลงน้ำ เอาผ้าตี้เฮานุ่งใส่ถุงดำ ว่ายข้ามมาตี้วัดนะ อย่างเนี้ย โอ้ เป๋นเวลาอยู่ประมาณปี๋สองปี๋นะ ท่านผู้ฟัง เป๋นอย่างนี้นะ น้ำบ่มี ไฟบ่มีนะ ต้องว่ายน้ำข้าม บางเตื้อรถญาติโยมเปิ้นมากิ๋นมาตาน มาบ่ได้ ข้ามบ่ได้นะ โอ้ มันหลายอย่างนะฮะ ต่อสู้ดิ้นรนกั๋น ก็พัฒนากั๋นมาเรื่อยๆ ท่านผู้ฟังนะ ญาติโยมได้หันนะ เถิงความตั้งใจ๋ก็เอ็นดูสงสารเนาะ มาจ้วยกั๋นแป๋ง จ้วยกั๋นสร้าง จ้วยกั๋นผ่อกั๋นกอย โดยเฉพาะปี้น้องสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาว ครูบาอาจ๋ารย์ทุกรูปตี้มีน้ำจิตน้ำใจ๋ ตี้มีเมตต๋า มาจ้วยกั๋นสร้าง มาจ้วยกั๋นแป๋ง นะ เอาผ้าป่าพ่อง เอากฐินพ่องมาฮ้ายมาฮอมกั๋น จ๋นได้เป๋นชิ้นเป๋นอัน เป๋นยะเป๋นอย่างขึ้นมา จากแบบตี้บ่มีเลยเนี่ย เปิ้นหื้อมาอยู่ผ่อกอยก่อนนี่นะ นะ ก็ต๋อนนี้มีอยู่ประมาณ 25 ไร่ นะ 25 ไร่ ก็วันนั้นต้านพระอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นปาโยมมาแอ่ว นะ โยมสันนาเม็งนี่เนาะ เปิ้นมาผ่อมากอยแล้วก็หันตี้ตังหลัง หัน 13 ไร่ นะ เปิ้นก็บอกว่า อันตี้หั้นตี้อย่างใดนี่เนาะ ก็บอกว่าเป๋นตี้โยมเปิ้น นะ แต่เปิ้นก็จะขายอยู่ประมาณ 13 ไร่ นะ ก็ขายไร่ละ 2-3 หมื่นเนี่ย บ่นัก เพราะมันเป๋นตี้อัน พบท. แต่ว่าถ้าหากว่าเฮาซื้อแล้ว เฮาก็เอาไปขึ้นทะเบียน หื้ออยู่ในสังกัดของสำนักงานพระพุทธ มันก็จะเป๋นของพระศาสนาอี้เนาะ แต่ว่าต๋อนนี้ยังบ่มีปัจจัยเตื้ออี้นะ เปิ้นก็เลยภาวนาตั๋วว่า โอ้ กำเดียวก่อนต้านพระอาจ๋ารย์อี้เนาะ จะฮ้ายจะฮอมกั๋นซื้อตี้ดินตั๊กนี้นะ ประมาณ 13 ไร่ อันนั้นก็เป๋นเรื่องของอนาคตตังหน้าเนาะ จะว่ากั๋นอย่างใดนะ ก็แล้วแต่กั๋นไปนะฮะ ก็ต้องอนุโมทนาบุญกับต้านพระอาจ๋ารย์มหาสมชาติ ตลอดจ๋นเถิงครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะทุกรูปนะครับ ตี้มาเกื้อกูลกั๋น แล้วก็ญาติโยมทุกคนทุกท่าน ในวันงานอาจจะลำบากกั๋นหน้อยนึ่ง อาจจะคนนักเนาะ นะ มันธรรมดากับคนเยอะ มันก็บ่สะดวกสบาย นะ อาจจะฝนพ่อง อาจจะฮ้อนพ่อง หยังพ่องเนี่ย คนแออัดยัดเยียดกั๋น เฮาก็ทำใจ๋ไว้ส่วนนึ่ง แต่อาตมามั่นใจ๋ว่า ญาติโยมคลื่นสีขาวเนี่ย ซึ่งก็เป๋นนักปฏิบัติศีลปฏิบัติธรรมเนี่ย เป๋นคนมีศีลมีธรรมเนาะ ก็บ่คงจะบ่เดือดร้อนอะหยังนักหนา นะ แต่ก็ดูแลกั๋นเต็มตี้นะฮะ เรื่องนี้นะ จะ เปิ้นฮ้องว่าบ่สนิงสิงสอง นะ บ่วุ่นวะวุ่นวายนะ เพราะว่าเฮาเป๋นนักปฏิบัติธรรม เฮาก็พร้อมตี้จะกิ๋นจะตานกั๋น เพราะใจ๋เฮามาเนาะ ใจ๋มา ใจ๋เถิงนะ ยอมฮับว่าปี้น้องสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ผู้ตี้ฮับฟังอยู่เนี่ย ใจ๋เถิงแต๊นะฮะ กิ๋นใน ตานใน ไปหั้นนะ ต้องอนุโมทนาบุญตวยนะ เอาละ ทีนี้มาอู้เอ่ยกั๋นเถิงเรื่องของก๋านทำบุญสักหน้อยนึ่งนะฮะ ในวันตี้ 17 สิงหาคม 2565 เวลา 9 โมงเกิ่งเนี่ย อันแรกเนี่ยจะเป๋นก๋าน หลังจากตี้พระเปิ้นเจริญพระพุทธมนต์เสร็จแล้ว ก็จะเป๋นก๋านถวายปัจจัยนะ ประมาณ 10 ท่านนะ เก้ารูป แล้วก็แหมนึ่ง ซึ่งเป๋นพระพุทธเนาะ ก็ตี้ผ่านมาเนี่ย มีญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์รูปละ 2,000 บาทเนี่ย ก็จ๋ำนวนอยู่ประมาณสัก 10 รูปนะ 11 องค์นะ พระนี่เปิ้นฮ้องเป๋นองค์ พระพุทธรูปตี้อยู่ในวิหารนี่เปิ้นฮ้องเป๋นองค์นะ พระพุทธรูป พระสงฆ์เนี่ยเปิ้นฮ้องเป๋นรูป อันรูปแรกนะ แม่จันเรือนใส แม่อมรา วงแหวน แม่เดือนเพ็ญ ทิมหว่าง แม่นางดวงสุวรรณนะ สามสี่ท่านนี้ก็ประเคนปัจจัยถวายพระรูปตี้นึ่งนะ รูปตี้สองก็มีคุณบุษบา จันทิพย์ รูปตี้สามนี่ก็มีคุณพนิตา พรหมมินทร์ รูปตี้สี่มีป้ออินไหล สวนดอกนะ รูปตี้ห้าแม่เสาวลักษณ์ อภิวงศ์ รูปตี้หกมีแม่ศรีวรรณ อุดมนะ รูปตี้เจ็ดนะ มีคุณกันดา ศรีเนตร แล้วก็น้องเบี้ยวนะ รูปตี้แปดมีแม่ป๊าน กันทะเขียว รูปตี้เก้าแม่สมบูรณ์ นักรินทร์ ก็ประสานไปตี้แม่สมบูรณ์ นักรินทร์แล้ว เปิ้นบอกว่าบ่ได้ไปนะ ก็เลยหื้อท่านนายกองค์การบริหารส่วนตำบลสบป้าด มาประเคนแตนแม่สมบูรณ์ นักรินทร์นะฮะ แล้วก็นายอำเภอ ท่านนายอำเภอก็จะประเคนพระพุทธ อันนี้เป๋นจ๋ำนวน 10 ท่านตี้ประเคนพระพุทธ ประเคนปัจจัยถวายพระสงฆ์ ซึ่งตั้งปัจจัยไว้รูปละ 2,000 บาทนะฮะ แล้วก็จะมีพิเศษแถมอันนึ่ง รูปละ 500 บาทนะ ชุดตี้สองก็จะมีแม่บุญพบ ยอดสาแล ผู้ช่วยศาสตราจารย์ ดอกเตอร์นิกร พรหมกิ่งแก้ว คุณสมศักดิ์ ชมพูบุตร นายกสมาคมพัฒนาแม่เมาะ หัวหน้าโครงการแม่เมาะเมืองน่าอยู่ของการไฟฟ้า คุณสุนิสา ทิจู รองนายกองค์การบริหารส่วนตำบลสบป้าด ผู้อำนวยการวิทยาลัยเทคนิค กฟผ. แม่เมาะ ผู้อำนวยการศูนย์วิทยาศาสตร์เพื่อการศึกษาลำปาง แล้วก็พัฒนาชุมชนแม่เมาะ อันนี้ก็มาเกณฑ์ชุดตี้สอง รูปละ 500 บาท จ๋ำนวนเก้ารูปเนาะ มันจะมีไทยธรรม หรือว่าสังฆทานแหมชุดนึ่ง ไทยธรรมหรือสังฆทานเนี่ย ในครั้งก่อนก็บอกว่ารูปละ 500 เน่อ วันนั้นเอาไปซื้อครัว ก็ตกอยู่ประมาณสัก 33,600 นะฮะ ก็เหลืออยู่ประมาณสัก 300 ป๋ายนะ 300 ป๋ายนี่ก็เอามาใจ๊จ่ายนะ กับก๋านเตรียมก๋านเตรียมงาน ในก๋านถวายปัจจัยไทยธรรมนะ โดยเฉพาะไทยธรรมจ๋ำนวนเก้ารูปเนาะ มีคุณกันดา ศรีเนตร แล้วก็น้องเบี้ยว ป้อบุญมี ทิติพูลสวัสดิ์ คุณโยมเสรี คุณโยมสดใส วิจิตรชโรธร คุณโยมบุญชู คุณโยมรัตดา กาวิระชัย แม่ศรีธร เปรมจิต คุณโยมอัญชลี คุณโยมนราศักดิ์ คำพรหม คุณโยมระวิวรรณ คุณโยมสิรินรดา คุณโยมอเนชา ชัยโส มีแม่จันทร์ฟอง ละออ แม่ศรีไล ขัตติยราช เก้าท่านนี้ก็ขึ้นในศาลาเนาะ รอประเคนพระสงฆ์นะ อยู่ในศาลา รวมไปจ๋นเถิงแม่บุญพบ ยอดสาแล ผู้ช่วยศาสตราจารย์นิกร พรหมกิ่งแก้ว คุณสมศักดิ์ ชมพูบุตร นายกสมาคมพัฒนาแม่เมาะ หัวหน้าโครงการเหมืองแม่เมาะน่าอยู่ คุณสุนิสา ทิจู รองนายกองค์การบริหารส่วนตำบลสบป้าด ผู้อำนวยการวิทยาลัยเทคนิค กฟผ. แม่เมาะ ผู้อำนวยการศูนย์วิทยาศาสตร์เพื่อการศึกษาลำปาง พัฒนาชุมชน หมู่นี้ขึ้นข้างบน อยู่ในศาลานะฮะ รวมไปจ๋นเถิงท่านนายอำเภอ แม่จันทร์เรือนใส แม่อมรา วงแหวน แม่เดือนเพ็ญ ทิมวาง แม่นางดวงสุวรรณ คุณบุษบา จันทิพย์ คุณพันนิตา พรหมมินทร์ ป้ออินไหล สวนดอก แม่สาวลักษณ์ อภิวงศ์ แม่ศรีวรรณ อุดม คุณกันดา ศรีเนตร น้องเบี้ยว แม่ป้าน กันทะเขียว แล้วก็นายกองค์การบริหารส่วนตำบลสบป้าด ชุดนี้อยู่ศาลาด้านบนนะ เพื่อรอประเคนไทยธรรม สังฆทาน ปัจจัยอะหยังต่างๆ นะฮะ ทีนี้ก็มีญาติโยมตี้ได้ฮ่วมทำบุญ บ่ว่าจะเป๋นก้าไม้ แล้วก็เป๋นปัจจัยตี้จะเอามาสมทบในก๋านจัดตั้งมูลนิธิ ซึ่งก็มีอยู่นักหนาจารี กำเดียวจะได้อ่านรายจื้อนะฮะ แต่ว่าก่อนตี้จะอ่านรายจื้อคนตี้มาฮ่วมทำบุญ บ่ว่าจะเป๋นเรื่องของต้นไม้ แล้วก็เป๋นเรื่องของอันปัจจัยสมทบทุนในก๋านจัดตั้งมูลนิธิเนี่ย ก็จะได้อู้เอ่ยกั๋นเถิงเรื่องของโฮงตานก่อนนะ โฮงตานนี้รายจื้อเนี่ยอาจจะตกหล่นไป ถ้าตกหล่นอย่างใดเนี่ยก็แจ้งหื้อทราบแหมกำนึ่ง แจ้งมา ก็จะได้เนี่ยป้ายไว้ ติดไว้เป๋นตี้เป๋นตาง เฮามาเถิงปุ๊บ เฮาบ่ต้องได้วุ่นวายเลย ตี้เฮาอยู่นี่ดูนี่นะ เฮาก็ยกของไปใส่ตั๊ดหั้น แล้วก็เอารถลงไปข้างล่างนะ ไปจอดไว้ตังลุ่มนี่นะ อันก็มีแม่ทองปอน พรหมโมคัก อันนี้แก๋งเขียวหวาน แม่ทองปอน พรหมโมคักเนี่ย เปิ้นเลี้ยงเจ๊าตวยนะฮะ ท่านผู้ฟังตี้มาจากตี้อื่นตี้ไก๋นะ ปี้น้องตังเจียงฮายกาเนาะ ลำปาง ตังอำเภออื่นๆ ตี้อยู่ตังนอกตังป้าง ปี้น้องเจียงใหม่ ละปูน แป้ น่าน พะเยา แม่ฮ่องสอน อย่างเงี้ย บ่ได้กิ๋นข้าวเจ๊า มาเลย เลี้ยงแก๋งข้าวเจ๊า เป๋นแก๋งเขียวหวานนะฮะ อันนึ่งคือกลุ่มฮักน้ำจาง เป๋นส้มตำ ขนมไทย น้ำดื่ม มีแม่สมอิน ยาสี ขนมจีน น้องมิก คุณโยมชยาภา อุดมธารา เป๋นไส้กรอกนะ นักเรียนโรงเรียนผู้สูงอายุนะ เป๋นข้าวห่อนะ ข้าวห่อนะ อาตมาภาพหื้อก๋านบ้านนักเรียนไว้ว่า เนี่ย อันวันตี้ 17 นี่เปิ้นจะมากั๋นนักกั๋นหลายเน่อ นี่นะ เพราะฉะนั้น หื้อเฮาไปเยียะข้าวห่อมาคนละ 10 ห่อ มันก็บ่เกินก๋ำลังเปิ้นเนาะ 10 ห่อนะ จะเป๋นข้าวนึ่งก็ได้ แล้วก็จิ๊นทอด จิ๊นปิ้ง น้ำพริกก็ได้นี่นะ เอามานะฮะ หรือบางคนก็จะเอาก๋วยเตี๋ยวผัดอะหยังมา 10 ห่อนี่นะ 10 กล่อง 10 ห่อนะฮะ ก็มีนักเรียนอยู่ประมาณ 50-60 คน คนละห่อ คนละ 10 ห่อก็ 500-600 โดยประมาณนั้นนะฮะ แล้วก็มีคุณโยมจินดา ศรีเจวงศ์ อันนี้เป๋นข้าวกั้นจิ๊นนะ คุณทิพย์วิมล โรจนกุล ผัดหมี่ซั่ว คุณทิพย์วิมล โรจนกุล แล้วก็คุณอำพร วงศ์อ้ายนะ อันนี้ก็ผัดหมี่ซั่ว แม่ศรีวรรณ อุดม เป๋นข้าวกล่อง คุณวินัย อนุรักษ์ธรรมดี เป๋นขนมจีนแก๋งเขียวหวาน คณะศรัทธาวัดร้องกูนะ พระครูปริยัติรัตนโชติ น้ำมะป๊าว อาหารของว่าง พระสมชาติ ชาตะปัญโญ เป๋นขนมจีน คุณอำไพ อินทนนท์ เป๋นข้าวเหนียวลำไย ค คุณโยมปกรณ์ คุณโยมบุญมี ใจน้อง เป๋นของหวาน คุณตรองจิต จิรนันท์ เป๋นขนมปัง คุณโยมจุฬาลักษณ์ สังคีรี เป๋นขนมเค้ก กล้วยหอม แล้วก็ขนมปุยฝ้าย คุณโยมนิพา อินสุ เป๋นขนม คุณโยมชนธานี เชื้อน้อย เป๋นน้ำส้มเกล็ดหิมะ คุณโยมวิภาดา วิบูลย์พันธ์ เป๋นน้ำดื่ม แม่สุบิน ชนะสงคราม เป๋นน้ำดื่ม ร้านนิ่มซี่เสง สาขาแม่เมาะ เป๋นน้ำดื่ม ร้านนานาพันธ์ อำเภอฝาง จังหวัดเจียงใหม่ เป๋นน้ำดื่ม คณะศรัทธาวัดป่างิ้ว เป๋นข้าวเหนียวไก่ทอด ป๋าทอด เป๋นน้ำ เป๋นขนมวุ้น ทีม U2T ตำบลสบป้าด มหาวิทยาลัยราชภัฏลำปาง เป๋นชาขิงกับขนมโดนัท แล้วก็มีป้ามวลนะ ซึ่งก็เป๋นญาติโยมแถวบ้านห้วยเป็ด บ้านเกษตร บ้านขมิ้นแคมป์นะ ก็เอาโฮงตานมาออกตวย แหมจับหลายคนตี้บ่ได้เอ่ยนามนะฮะ ตี้จะมาเยียะโฮงตานกั๋น ตี้บ่ได้เอ่ยนามต้องขออภัย เพราะว่าปั๊บนั้น ตำรานั้น ตี้จดเอาลายหมายเอาจื้อ พอดีว่าเอาไปหื้อกับโยม เปิ้นเอาไปเยียะป้ายนะ ต้องขอสุมาอภัยตวยเนาะ นะฮะ อันนี้คือคนตี้มาออกโฮงตานก็จะมีอยู่ประมาณเกือบ 30 โฮงตาน 40 โฮงตาน เถิงเวลาวันนั้นก็คงจะเกือบ 40 นะฮะ ก็เตรียมสถานตี้ไว้หื้อพร้อม เป๋นเต็นท์ เป๋นโต๊ะ เป๋นเก้าอี้ มีพร้อมนะฮะ เอามาตั้งได้เลยเนาะ นะ ทีนี้มันจะมีญาติโยมตี้ร่วมทำบุญนะ บ่ว่าจะเป๋นทำบุญต้นไม้ บ่ว่าจะเป๋นทำบุญผ้าป่า ในก๋านจัดตั้งมูลนิธิ ซึ่งอาตมาภาพก็ขออ่านรายจื้อนะ ต๋ามนี้ แล้วก็บ่ต้องระบุละว่าเป๋นต้นไม้ เป๋นผ้าป่าอะหยังนี่นะฮะ นะฮะ ก็มีแม่คำเกื้อ การุณวงศ์นะ ป้อหมออินทร์ แม่จงดี เชื้อกันทา อันนี้เปิ้นก็ยังเป๋นสะพานบุญอยู่ตี้เมืองฝางเนาะ ท่านผู้ฟังแถวเมืองฝาง ท่านใดจะฮ่วมทำบุญ บ่ได้มาอี้เนาะ ฝากแม่จงดี เชื้อกันทามานะ แม่จงดี เชื้อกันทา เปิ้นก็ฮับเป๋นสะพานบุญนะ เอามาถวายนะฮะ พระอาจารย์ในวันงาน มีแม่นิพา บุญเทียน มีโยมพบ คุณโยมกัลยา ติแก้วนะ มีแม่อำไพ สิริมิตรกูล แม่เรนู บุญธรรม นางสาวสศิธร ปทุมเมธ คุณโยมปราณี ปัญโญ แม่จันเวือนใส แม่อมรา วงแหวน แม่เดือนเพ็ญ ทิมวาง แม่ธัญพร สุริยา คุณโยมสวรักษ์ คุณโยมจร คุณโยมจิรธร เฉียบแหลม คุณโยมเสรี คุณโยมสดใส วิจิชโรธร คุณโยมสมจิต ใจเย็น คุณโยมบุญชู คุณโยมรัตดา กาวิรชัย คุณโยมระวิวรรณ คุณโยมสิรินรดา คุณโยมอนินชา ชยโส คุณโยมอัญชลี คุณโยมนราศักดิ์ คำพรหม ป้อวิน ใจมูล ป้อบุญธรรม แม่รัตนา สังคำฟั่น แม่พรสิริ กันทวงศ์ แม่จันฟอง ละออ นะ แม่ศรีไล ขัตติยราช แม่บัวกอ ฟั่นแก้ว แม่ศรีนวล สุรินทร์มงคล แม่ชีกันธนี สายยะ คุณจินดา ศรีใจวงศ์ ครอบครัวสารภี อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แม่สุแก้ว คำอ้น นะ แม่สุวรรลี ชูวัฒนขจร คุณระเบียบ คุณชม คุณสำรอง โนนไทย แม่บัวพัด กู่หลาน ป้อเล่าต๋อน แม่มี ชัยยิโสภาส ชัยยิโยภาส แม่อาม กรดดำ แม่แดง คุณบัวเลา ปัญญา แม่คำปัน เขียวใหม่ แม่วันเพ็ญ เชื้อคำฟู แม่ศรีทร ศรีเพชร คุณโยมนุชนรี มณีศรี คุณโยมละไม นันทสุวรรณ คุณโยมรัชนีกร นารทะ นะ คุณโยมสาธิต นารทะ คุณโยมวริศรา นารทะ คุณโยมวาริศรา นารทะ คุณโยมอรพิน รามบุตร นะ คุณโยมไพวรรณ อินตะทา ร้านนานาพันธ์ อำเภอฝาง จังหวัดเจียงใหม่ แม่สุทัศน์ ดีมูล แม่สมพร นันทพัฒน์ แม่สุธรรม ปินใจ ใจปิน แม่ครูเฉลียว มิ่งขวัญ แม่อุทิศ มีใจ แม่เสา สุดาจันทร์ แม่น้องก๋องคำ ทองคำ โยมสลินทิพย์ บุญเลิศ แม่เทียน แก้วหนองยาง นะ แล้วก็ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ คุณโยมจิรธร เฉียบแหลม คุณโยมณปภัทร ปัญญาสิริกุล คุณโยมพนม จอมอินตา คุณโยมอมรา วงศ์วัง คุณโยมมิรินทร์ คุณโยมเครือมาศ เลเทอร์ สามเณรแรงหาญ สามเณรเอ ลุงหลอย พระธนัทพงษ์ เตชะปัญโญ คุณโยมสัญญา คุณโยมไพศาล ภูมิพุทธิ คุณโยมรัชนก นรทะ คุณโยมศรีสุดา ศรีบัณฑิตกุล คุณโยมสมจิต ใจเย็น คุณโยมกฤษณา กาวิระชัย แม่ศรีไล ขัตติยราช คุณโยมณัชพร ศิริ คุณโยมณัฐนิชา หมื่นยศ คุณโยมอรุณี เทพนากิจ คุณโยมชนาภา ศรีทา คุณโยมณัชชา พัดลาจันทึก แม่สุพิน ทรัพย์พาลี พันโทอำนาจ สูงศักดิ์ คุณโยมวิวัฒน์ ปินตา แม่คำเกื้อ การุณวงศ์ คุณโยมนงลักษณ์ ชินอิจิ ไซโตะ นะ คุณโยมสุรี วานิกร นะ คุณโยมอาริยา เบนมา คุณโยมแม่สุแก้ว คำอ้น นะ คำอ้วน คุณโยมมัชฌิมา แก้วมาลา คุณโยมไพวัน สุวรรณโน คุณโยมจรัสศรี พันธ์ศรีนวล คุณโยมวรรณพันธ์ ศรีโปธา ดอกเตอร์สาวพงษ์ ยมพัฒน์ คุณโยมอังคณา โยธาวุฒิ คุณโยมออนปรียา เบนมา คุณโยมสุนี วานิกร คุณครูพิกุล ดุลิกานนท์ คุณโยมณัชชา พัดลาจันทึก คุณโยมรัตนา อินตา คุณโยมจารุเกียรติ หิมรัน คุณโยมเอมออน ฟองสัตย์ อาจ๋ารย์ถวิลวดี บุรีกุล คุณโยมมาลินี จันทรนิกุล คุณโยมเกษณี ดวงแก้ว คุณโยมพิชชา เปงน้อย คุณโยมบุญทวี ประดิษฐ์ คุณโยมอิทธิพร อินตะ คุณโยมการมณี โชติวุฒิ คุณโยมพรธนา ปะโย คุณโยมนงเยาว์ ไตรแสง ป้อเล่าต๋อน แม่มี ชัยโยภาส แม่เกสร ทิติเวช คุณโยมธิตาพร สิริวัฒน์ คุณโยมกันนิกา คุณโยมสาริกา พิญโย คุณโยมทยานี ศรีโรจนกุล คุณโยมบุญทวน เครือตา คุณโยมอัจจิมา เขียงแก้ว คุณโยมหัสสา เนยทอง แม่กิมลัน ดวงสว่าง คุณโยมสุนิสา ทิจู คุณโยมศรีสุดา ศรีบัณฑิตกุล คุณโยมไพรินทร์ เติมต่างเชื้อ คุณโยมน้อย มณีวงศ์ คุณโยมไพวัน อินตะทา คุณโยมนิชรัตน์ แลวงศ์นิน ร้านนานาพันธ์ อำเภอฝาง จังหวัดเจียงใหม่ คณะปฏิบัติธรรมสหกรณ์ออมทรัพย์มหาวิทยาลัยเจียงใหม่ คุณโยมเบญจวรรณ วงศ์วาน ครอบครัวชัยเทพ ครอบครัวโยธาดี ครอบครัวทองสะอาด ครอบครัวสุวรรณเปี่ยม ครอบครัวทองสมุทร นะ คุณโยมจันทร์เพ็ญ คำโพธา แม่ผ่องพรรณ ปันตี คุณโยมพันธนัท พิจิตรไพศาล คุณอนุพงษ์ เด็กหญิงณัฐนิชา พุทธวงศ์ นางสาวปนัดดา ฟั่นกันทา ป้ออเนก แม่มณี คุณโยมอนันต์ ยินยรัตน์ นะ แม่ประมวล กันกอง แม่ก๋องคำ นันตะปูก แม่คำน้อย มโนคำ ร้อยโทประยุทธ์ แม่สายทอง ผูกกอง คุณโยมคองขวัญ ศรีคำมูล นะ แล้วก็มีรายจื้อรายนามตี้ได้จดเอาไว้หลากหลาย ก็มีคุณโยมจักรพงษ์ บุตรใจ คุณโยมปิยนุช กองวงศ์ คุณโยมคำมวล ป้าคำมวล บุตรใจ คุณโยมปลิว งานการ คุณโยมสุนี ครูสุวรรณ คุณโยมสุวิมล พิสิทธิ์พิพัฒนา คุณโยมสิงหา ชะอุ่ม แม่ก๋องคำ นันตะปูก แม่คำน้อย มโนคำ แม่คำนวล กำลังแข็ง แม่นวล ยอดคำปัน แม่สีทร จอมฟอง คุณสมศรี ชิมรส คุณโยมคำสุข โยธิน แม่จ้อย เมืองใจ แม่น้อย บัวไข นางสมบูรณ์ นางนิตยา อินตาปูก อินคาปูก ย่าสายัณ ปัญญามี ปัญญาพี ปัญญาพี่ นะ ย่าสายัณ ปัญญาพี่ คุณโยมพัทธิยา คำนอ คุณโยมบัวแก้ว แสนมุด คุณโยมศรีวรรณ คุณโยมอภิวัฒน์ เขียวซางมูล แม่อำพร วงศ์ชัย แม่สมบูรณ์ วงศ์แสน แม่สมพิษ บุญทา แม่บัวคำ คุณโยมเทพศิรินทร์ คุณโยมบัวลอย เทพศิริ เอาแม่บัวคำ เทพศิริ ขออภัย คุณโยมบัวลอย เทพศิริ คุณเพลินพิศ ทิพย์พฤกษ์ นะ คุณแม่ยายแก้วกัญญา ยายตุ่มมา แสนอินคำ แม่ชื่น กันทะตัน คุณทศพร กาวิรัชชัย คุณเบญจา ใจพุทธ แม่ศรีลา ศรีวงศ์มาก คุณประวัน คำอ้วน คุณจันจิรา คำอ้วน คุณฉไน คำอ้วน ป้อฉไง นะ ทายรินทร์ แม่จันดี สุขเจริญ อันนี้ปี้น้องบ้านสันนาเม็งตี้เปิ้นบ่ได้มาวันงาน เปิ้นมาก่อนเนาะ มีป้อเต็ง แม่ทิม กองหวาน ป้อแก้ว แม่ฟอง แม่พอง นะ แม่พอง เม้งเงิน ป้ออุดม บุญเทย แม่พันนี รัตนชัย คุณบุญส่ง คุณสุภา เม้งขาว ป้อพวงแก้ว ศรีคำปัน คุณลำดวน เรืองรุ่ง คุณอำมารา ทวีสุกุล แม่วิไล ทุนกั๊ม ป้อเสิร์ช แม่มุกดา สวนแก้ว ป้ออินเอี่ยม แม่ทัศนี เม้งทอง คุณโยมนิวัฒน์ คุณโยมสมนึก ปัญญาทา ป้อเสาแก้ว แม่บานเย็น จันตะวงศ์ แม่น้อย คำขอด คุณลูน ทางสุข นะฮะ ป้อหนานประเสริฐ ป้อหนานประเสริฐนี่เปิ้นอยู่อำเภอนาน้อย จังหวัดน่าน นะ ป้อสมบูรณ์ แม่กันตี ตะมา คุณศิรภพ ทิมา คุณโยมสศิวิมล ทิมา คุณโยมนนทพัฒน์ ทิมา คุณโยมกันดาวดี ทิมา คุณแม่เทียน แก้วหนองยาง แม่ครูเพลินพิศ ทิพยพฤกษ์ นะฮะ อันนี้เป๋นคนตี้ได้มาฮ่วมทำบุญนะ โอนปัจจัยผ่านตางบัญชีธนาคารของอันตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ แล้วก็มาทำบุญจูตี้นะ มาหาจูตี้นี่นะ มาทำบุญตวย มาทำบุญกับนะฮะ มีรายจื้อตี้ตกหล่นไปก็ต้องขออภัยสำหรับท่านไหนตี้บ่ได้เอ่ยนามเนาะ นะ กำเดียวหลังจากตี้จบรายการแล้วก็แจ้งมาทีหลัง รวมไปจ๋นเถิงปี้น้องตี้มาฮ่วมทำบุญตี้วัดนะ รายจื้ออาจจะอ่านผิดอ่านถูก ต้องขออภัย เพราะว่าบางคนเขียนบ่ชัด บางคนเขียนชัดนะฮะ รายจื้ออ่านผิดอ่านถูก รายจื้อตกหล่นกั๋นไปนะ เบื้องต้นนี้ต้องสุมาอภัยตวยนะ ในความผิดพลาด ในความบกพร่องนะ แต่ว่าส่วนใหญ่ก็จะถูก ส่วนใหญ่ก็จะครบนะฮะ ก็มีพ่องตี้ลำหูลำต๋า มีพ่องตี้บ่ได้อ่าน บ่ได้เอ่ย ต้องขอสุมาอภัย ทีนี้สำหรับท่านผู้ฟังท่านใดตี้บ่ได้มา แต่มีใจ๋ใค่อยากทำบุญนะ อันฝากไว้กับคนนั้นคนนี้อี้นะฮะ อย่างใดดีอี้นะ อย่างใดดีอี้นะ ก็สามารถมาฮ่วมบุญได้ท่านผู้ฟัง โดยตี้เฮาโอนเข้าบัญชีธนาคารนะ ของอันตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ต๋อนนี้หื้อญาติโยมได้เตรียมกระดาษนะ ได้เตรียมปากกาไว้ก่อน แต่แล้วเดี๋ยวจะได้จดนะ หมายเลขบัญชีนะ จดจื้อบัญชี จะได้โอนมาทำบุญร่วมกั๋นในก๋านจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์นะ จะได้จัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ เดี๋ยวก็เตรียมกระดาษเตรียมปากกาเนาะ จะได้จดเอาลายหมายเอาจื้อ จดเอาอันหมายเลขบัญชี จดเอาจื้อบัญชีธนาคารนี่นะฮะ ท่านผู้ฟัง สำหรับท่านผู้ฟังตี้บ่ได้มา แล้วก็มีใจ๋ใค่ทำบุญ คือได้มาก็มานะ ขอหื้อมา ก็คือได้มาหันหน้าหันต๋ากั๋นเนาะ ได้มาปะมาปบกั๋นนะ ได้มาอู้มาเอยกั๋นเนี่ย ได้มาหันบรรยากาศงานบุญคนเป๋น 500-700 เต็มไปหมด นุ่งชุดขาวนี่เนาะ เป๋นปี้น้องนักศีลนักบุญ งานอย่างอี้เนี่ย มันบ่ได้จัดง่ายๆ ท่านผู้ฟังเนาะ แล้วก็มันบ่เหมือนกับงานวัดทั่วไปนะ ตี้เปิ้นกิ๋นเหล้าเมายากั๋นวุ่นวะวุ่นวาย มีดนตรีตึ้งๆ ตั้งๆ งานอย่างเป๋นอย่างสูนกั๋นไปหมดนี่เนาะ บาปกับบุญอะนะ แต่เนี้ยเหล้าสักหยดก็ตึงบ่มี นะ เหล้าสักหยดตึงบ่มี บ่แห่แหนแตนแต๊เหมือนกับตังนอก แต่ก็มีพ่องนะ มีดนตรีสะล้อซอซึง ซึ่งมันเปิงกั๋นลูกเนาะ มีรองนายกเทศมนตรีเทศบาลแม่เมาะ เปิ้นก็จะเอาอันสะล้อซอซึงเนี่ยนะ พิณตวยหยังตวยเนี่ยเนาะ มาเล่นนะ ขับกล่อมปี้น้องจาวบ้านนะ หื้อได้ฮับฟังกั๋นนะ หื้อได้ม่วนได้งันกั๋น ต๋ามภาษาเปิ้นนี่นะ เปิ้นก็จะมาดีดพิณดีดซึงอะหยังต่างๆ อาจจะมีก๋องเกิงอะหยังก็ว่ากั๋นไป ซึ่งเป๋นของ เปิ้นฮ้องว่าอันดนตรีไทยเนี่ย มันก็ฟังแล้วก็ม่วนอกม่วนใจ๋ บ่เหมือนมีดนตรีเทคผับคลับบาร์ตังหน้าวัดเนาะ ในวัดก็มีก๋านมีงานกิ๋นเหล้าเมายา บุบหูตีต๋ากั๋น มันก็บ่เป๋นภาพตี้เป๋นบุญนะ แต่ตี้นี่บ่มีนะฮะ อาตมาภาพก็พยายามฮักษาบรรยากาศของก๋านกิ๋นก๋านตาน โดยความสงบ เรียบง่าย ประหยัดประโยชน์ สงบเย็นนะ ซึ่งก็เป๋นคุณสมบัติของบุญน่ะนะ มันสงบเย็นเป๋นสุข บ่วุ่นวายใจ๋ แต่ว่าเฮาต้องทำใจ๋ เพราะว่าคนมันนัก มันก็มีความบกพร่องพ่อง ความบ่สมบูรณ์พ่อง แต่อาตมาภาพเข้าใจ๋ว่า ปี้น้องตี้มากิ๋นมาตานเปิ้นเข้าใจ๋นะ เพราะว่าเปิ้นตั้งใจ๋มากิ๋นมาตานนะ ตั้งจิตตั้งใจ๋ ตั้งใจ๋แต่บ้านเนาะ มาเยียะ มากิ๋นมาตานกั๋นเนาะ ทีนี้ต้านผู้ฟังเตรียมกระดาษเตรียมปากกาแล้วเนาะ ต้านผู้ฟังตี้จะฮ่วมทำบุญ สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย สาขาประตูชัยนะ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 ทวนแหมกำนึ่งเน่อ เป๋นธนาคารกรุงไทย สาขาประตูชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 ธนาคารกรุงไทย สาขาประตูชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 5360755318 นะ อันนี้ก็บอกกล่าวข่าวบุญ เอิ้นเจิญจวน ประชาสัมพันธ์กั๋นไปนะ ในงานครบรอบหนึ่งทศวรรษ 10 ปี๋ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ เอาละ ต้านผู้ฟัง ขณะนี้ต้านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่ง ไปจ๋นเถิง 7 โมงในเจ๊านะฮะ แล้วก็บันทึก แล้วก็ออกอากาศผ่านตางไลฟ์สด ซึ่งเป๋นไลฟ์สดของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ไลฟ์สดของตางวัดฝายหินนะ แล้วก็บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อก๋านศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ หรือวิทยาลัยเทคนิค กฟผ. แม่เมาะ ในวันศุกร์นะ ตั้งแต่ 8 โมงเป๋นต้นไปนะ สำหรับปี้น้องตี้อยู่ในจังหวัดลำปาง จังหวัดแป้นะ บางส่วนเนี่ย สามารถติดต๋ามฮับฟังกั๋นได้นะฮะ แล้วก็ต้านผู้ฟังตี้ฟังตางไลฟ์สดเนาะ บ่ว่าจะอยู่จังหวัดไหน ตางเหนือ ตางใต้ ตางอีสาน ตางล่าง เป๋นคนเมืองนี่นะ แล้วก็ไปอยู่ตี้อื่น ติดต๋ามฮับฟังกั๋นอยู่ ตลอดจ๋นเถิงปี้น้องตี้ติดต๋ามฮับฟังอยู่ต่างประเทศเนาะ เดี๋ยวถ้าในช่วงท้ายรายก๋าน ก็จะเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน หื้อโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น หื้อโทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เอาละ ต้านผู้ฟัง ต๋อนนี้เข้ามาสู่เนื้อหาสาระของเฮานะ ตี้จะอู้จะเอ่ยกั๋น ในวาระโอกาสนี้นั้น อาตมาภาพก็จะขอนำเอาธรรมะ 30 เรื่อง ตี้ท่านผู้ปฏิบัติธรรมพึงพิจารณานะ เพราะว่าท่านจะได้รับประโยชน์ตวยนะ แต่ว่าก่อนตี้จะอู้เรื่องนี้ ท่านผู้ฟัง เล่าสาเหตุเหียก่อน เยียะหยังต้องเอาเรื่องนี้มาอู้นะ ทำไมต้องเอาเรื่องนี้มาพูด ใน 2-3 วันตี้ผ่านมา รวมไปจนถึง 3 คืน 4 วันตี้ผ่านมาเนี่ย คือตั้งแต่วันตี้ 11 จนถึงวันตี้ 14 สิงหาคม 2565 อาตมาภาพได้ไปเป๋นคนนำอาจ๋ารย์มหาวิทยาลัยเจียงใหม่ คณาจารย์เจ้าหน้าที่นักศึกษามหาวิทยาลัยเชียงใหม่ ก็เกือบ 100 คนเนาะ นะ เกือบ 100 คน ปฏิบัติศีลปฏิบัติธรรมนะ เปิ้นจัดทำโครงก๋านบวชเนกขัมมจาริณี เฉลิมพระเกียรตินะ สมเด็จพระพันปีหลวง พระพันปีหลวง ทำมานี่ได้เกือบ 20 ปี๋แล้วท่านผู้ฟัง 20 ปี๋แล้วนะฮะ 20 ปี๋นี้ เริ่มต้นตี้วัดร่ำเปิงตะโปธาราม ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เริ่มต้นตี้หั้นนะ แล้วก็ตี้หั้นเนี่ยมันบ่สะดวกท่านผู้ฟัง ตี้หั้นมันบ่เหมาะเนาะ คนมันนักหนาจารีนะ เปิ้นฮ้องว่ามันบ่กระชับนี่นะ ก็เลย เอ๊ะ ไปผ่อกอยตี้ไหนนะ ว่ามันจะเป๋นตี้ตี้เหมาะหื้ออาจ๋ารย์มหาวิทยาลัยเจียงใหม่ไปปฏิบัติ ก็มองไปตี้ศูนย์ปฏิบัติธรรมนานาชาติตี้อำเภอสันทราย จังหวัดเจียงใหม่ บ้านศรีวังทานของคุณป้อสมบูรณ์ คุณแม่บัวชม กันทปา เพราะต๋อนนั้นเนี่ย ป้อสมบูรณ์เปิ้นมีตี้ดินตี้หั้น เสร็จแล้วเปิ้นก็ไปสร้างเป๋นสำนักปฏิบัติธรรมนะ นานาชาติ ก็ใจ๊งบประมาณ 30-40 ล้านนะ แป๋งตั๊ดหั้นน่ะนะฮะ ก็เลยเอาอาจ๋ารย์มหาวิทยาลัยเจียงใหม่ ตี้ปฏิบัติธรรมต๋ามโครงก๋านนี้ ก็ไปอยู่ตี้หั้น ไปปฏิบัติศีลปฏิบัติธรรมตี้หั้นหลายปี๋นะฮะ อันอาตมาภาพก็ได้ไปเริ่มต้นตี้หั้นนะ โดยตี้สมัยตะก่อนนั้น อาตมาภาพได้ติดต๋ามหลังตวยพระเดชพระคุณท่านเจ้าคุณพระภาวนาธรรมวิรัต วัดร่ำเปิงตะโปธาราม เวลาท่านอาจ๋ารย์เจ้าคุณไปเตสน์ตี้ไหน อาตมาก็ไปตวย ไปปฏิบัติ นำปฏิบัติศีลปฏิบัติธรรมตี้ไหน อาตมาก็ไปตวยนะ เปิ้นเอาไปตวย วันงานนะ วันงานของก๋านปฏิบัติธรรม เปิ้นก็มาเป๋นประธาน อาตมาภาพก็ปฏิบัติ นำปฏิบัติไป เสร็จแล้วด้วยความตี้วัดร่ำเปิงมันมีคนนักปฏิบัติธรรมมาหลาย ก๋านบริหารวัดบริหารวาก็มีหลาย เถิงท่านอาจ๋ารย์เจ้าคุณพระภาวนาธรรมวิรัตเนี่ย เปิ้นบ่มีเวลา เปิ้นก็เลยป๋งหรือมอบหมายหื้ออาตมาภาพอยู่นำญาติโยมปฏิบัติธรรม ระยะหลังๆ ซ้ำบ่มีเวลาแถมนะ มหาวิทยาลัยเจียงใหม่ก็เลยเอาละ บ่รบกวนเปิ้นละเน่อ ก็เลยนิมนต์อาตมาภาพนะ มานำปฏิบัติกรรมฐานนะ เป๋น 10 กว่าปี๋มาแล้ว ท่านผู้ฟัง เกือบ 20 ปี๋นะ 10 กว่าปี๋มาแล้ว ด้วยเหตุนี้ท่านผู้ฟัง นักปฏิบัติธรรมตี้เปิ้นปฏิบัติธรรมเนี่ย ก็ได้ประโยชน์จากก๋านปฏิบัติธรรม ได้ธรรมะเอาไปใจ๊ในชีวิตประจ๋ำวัน แต่ต้องบอกกั๋นก่อนว่า อันเบื้องต้นเนี่ย เป๋นก๋านเฮียนฮู้ เป๋นก๋านปฏิบัติต๋ามหลักพระพุทธศาสนานะ คือก็สอนครูบาอาจ๋ารย์หมู่นั้นว่า อันพระพุทธเจ้าสอนอะหยัง นี่เนาะ ตั้งกำถามขึ้นมาในวงหั้นน่ะ ว่าพระพุทธเจ้าเปิ้นสอนอะหยัง พระพุทธเจ้าเปิ้นฮู้อะหยัง นี่นะ ถ้าคนทั่วไปตี้บ่ได้ศึกษาเฮียนฮู้ ก็จะบอกว่า สอนหื้อเว้นชั่วทำดี หื้อสอนหื้อฮักษาศีล สอนหื้อกิ๋นหื้อตาน นี่เนาะ อันนี้เป๋นพื้นฐานนะฮะ แต่ว่าถ้าคนตี้เปิ้นฮู้ เปิ้นเข้าใจ๋นะ เปิ้นก็จะบอกว่าพระพุทธเจ้าสอนสองเรื่อง สอนเรื่องตุ๊กข์แล้วก็ความดับตุ๊กข์ สอนสองเรื่อง ตุ๊กข์และความดับทุกข์ สอนสองเรื่องนี้เลยนะ ทุกข์และความดับทุกข์ อันตี้จริงก็เป๋นอย่างอี้นะ แล้วก็อันสองอันเนี้ย คือตุ๊กข์และความดับตุ๊กข์เนี่ย ท่านผู้ฟัง มันเป๋นหัวใจ๋ของพระพุทธศาสนาเลยนะ เป๋นหัวใจ๋ เป๋นแก่นแท้ของพระพุทธศาสนา พระพุทธเจ้าก็จ๋ำแนกเนาะ ว่าตุ๊กข์เกิดจากอะหยังพ่องเนี่ย เบื้องต้นก็บอกว่า อันเกิดเป๋นตุ๊กข์เน่อ เนี่ยหยังเถิงเกิดเป๋นตุ๊กข์ เพราะเกิดนั้นนำไปสู่ก๋านแก่ นำไปสู่ก๋านเจ็บ นำไปสู่ก๋านต๋าย คือถ้าบ่เกิดก็บ่แก่ บ่เกิดก็บ่เจ็บ บ่เกิดก็บ่ต๋าย พุทธเจ้าตรัสไว้ชัดเจนว่า ทุกขา ชาติ ปุณณปุณณัง ก๋านเกิดหมั่นๆ ก๋านเกิดบ่อยๆ เป๋นตุ๊กข์นะ เพราะฉะนั้นพุทธศาสนาเนี่ยมุ่งไปตี้ก๋านบ่เกิด ก็คือนิพพาน นิพพานแปลว่าดับ นิพพานแปลว่าบ่มีเครื่องร้อยรัดนะฮะ เป๋นเป้าหมายของพุทธศาสนา ก็ตึงแต๊นะ เวลาเฮาหยาดน้ำแผ่เมตตา ซึ่งเป๋นทำนองปื๊นบ้านล้านนาอี้เนาะ อย่าง อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง นะ เฮาก็บอกว่าด้วยตาน ด้วยศีล ด้วยภาวนานี้ จงเป๋นเหตุเป๋นปัจจัยตี้หื้อนำไปสู่นิพพานเน่อ เนี่ย คือเฮามีนิพพานเป๋นเป้าหมายนะ เฮามีนิพพานเป๋นเป้าหมาย คือก๋านบ่กลับมาเกิดอีก ก๋านไม่กลับมาเกิดอีกนะ อาตมาก็เลยบอกญาติโยมว่า เพราะฉะนั้นถ้าใผแจ้งว่า เออ ขอหื้ออย่าได้ไปผุดไปเกิดเต๊อะ อย่าหื้อไปผุดไปเกิด ขอหื้อบ่ได้ผุดได้เกิดนี่นะ เฮาก็ยกมือขึ้นท่วมหัว สาธุ ขอหื้อแต๊เต๊อะนะ เพราะบ่อยากเกิด ถ้าเกิดเป๋นตุ๊กข์นะ นี่คือชาติปิทุกขา แม้ความเกิดก็เป๋นทุกข์ ชราปิทุกขา แม้ความแก่ก็เป๋นทุกข์ ท่านผู้ฟัง แก่เป๋นตุ๊กข์เนาะ นะ โดยเฉพาะท่านผู้ฟังตี้ติดต๋ามรับฟังสถานีวิทยุอยู่เนี่ย บ่ว่าจะเป๋นคลื่นไหนของสถานีใดนะ จังหวัดไหนเนี่ยนะ มันตึงแต๊ แก่เป๋นตุ๊กข์ เพราะมันบ่ได้ดั่งใจ๋เหมือนเก่า อยากได้อันนึ่งบ่ได้นะ แข้งขาก็บ่ดี ก๋ำลังก็หดถอยนะ คนธรรมะธัมโมก็เลยบอกว่า คนแก่เนี่ย จะลุกก็โอย จะนั่งก็โอย มันดอกไม่โรย ไม่มีเกสรนะ มันลุกยากนะ อย่างตี้อาตมาภาพบอก บางคนเอาตังหน้าขึ้นก่อนนะ บางคนเอาตังหลังขึ้นก่อนนะ บางคนนี่ต้องทอดแทดหรอก ทอดแทดไปหาเก๊าเสา ฮูดเก๊าเสาขึ้นนะ บางคนนี่ต้องมีเอฟเฟกต์นะ ลุกบ่ได้ บ่ได้ ต้องโอ๊ย โอ๊ย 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 นี่นะ อย่างเงี้ย แก่เป๋นตุ๊กข์ เจ็บเป๋นตุ๊กข์ ต๋ายเป๋นตุ๊กข์ ก๋านประสบกับสิ่งตี้บ่เป๋นตี้ฮักตี้ปอใจ๋ก็เป๋นตุ๊กข์ โอ้ ไปปะคน ไปปะสถานก๋ารณ์ตี้มันบ่เป๋นตี้ฮักตี้ปอใจ๋ มันก็ตุ๊กข์ ประสบกับสิ่งตี้ไม่เป๋นตี้ฮักตี้ปอใจ๋ก็เป๋นตุ๊กข์เนาะ พลัดพราก พลัดพรากจากสิ่งตี้เป๋นตี้ฮักตี้ปอใจ๋ก็เป๋นตุ๊กข์ บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นของ ถ้าเฮาพลัดพรากจากลามันเนี่ย เฮาก็ตุ๊กข์ ปรารถนาสิ่งใดบ่ได้สิ่งนั้นก็เป๋นตุ๊กข์นะ วันนี้เนี่ย วันเนี้ยนะ นะ วันนี้เนี่ย โอ้ แม่เจ๊าตื่นเต้นเหรอ แม่เจ๊าตื่นเต้น เมื่อสายวุ่นวายนะ ต๋อนบ่ายดักแซ็ต เจ๊าตื่นเต้น จะออกเลขหยัง จะออกเลขหยังนี่นะ ฝันนะ ข้าฝันเลขนั้นเลขนี้อี้เนาะ บางพ่องก็ไปขูดต้นไม้ บางพ่องก็ไปอัน เอากระดาษเขียนใส่เลขไปปัน ปัน ปัน ไปยัดใส่ฮูอี่บึง ไปยัดใส่ฮูอี่บึง หื้ออี่บึงมันดึงออกมา ดึงออกมา หลายรูปแบบเนาะ บางพ่องก็ไปผ่อคางคกคางคาก อะหยังพ่องเนี่ย หลายอย่างหลายเรื่อง ว่ามันมีเลขหยังอย่างใดอี้นะ จะวุ่นวายนะ เก็งกั๋นวุ่นวะวุ่นวาย สายเนี่ยตื่นเต้นเหรอ โอ้ ตื่นเต้น หวยจะออก แต่เมื่อยามเย็นมาดักแซ็ตละ หวยออกก็ เออ เฮ้ย กิ๋นมาม่าอย่างเก่า ไปทอดไข่เนี่ยนะ แล้วเจ๊าวุ่นวาย สายตื่นเต้น เย็นดักแซ็ต เนี่ยคือประสบกับสิ่งที่ไม่เป็นที่รักที่พอใจเนาะ พลัดพรากจากสิ่งที่เป็นที่รักที่พอใจ ปรารถนาสิ่งใดบ่ได้สิ่งนั้นนะ ใค่ได้สิ่งใด ใค่ได้สิ่งนึ่ง มันบ่ได้นะ ประสบกับสิ่งที่ไม่เป็นที่รักที่พอใจ พลัดพรากจากสิ่งที่เป็นที่รักที่พอใจ ปรารถนาสิ่งใดไม่ได้สิ่งนั้นนะ แล้วก็พระพุทธเจ้าเนี่ยได้ขมวดเป๋นปมไว้บอกว่า สังขิเตนะ ปัญจุปาทานักขันธาทุกขา ว่าโดยย่อแล้วการเข้าไปอุปาทานยึดมั่นถือมั่นในขันธ์ห้าเนี่ย มันเป๋นฮากเหง้า มันเป๋นเก๊าเป๋นมูลของความตุ๊กข์ มันเป๋นตุ๊กข์ตี้แต๊ มันเป๋นตุ๊กข์ตี้จริง นั่นแสดงว่าท่านผู้ฟัง ก๋านยึดมั่นถือมั่น ว่าเป๋นตั๋วเฮา ว่าเป๋นของของเฮา ภาษาพระเปิ้นฮ้องว่า อหังการ มะมังการ หลวงพ่อพุทธทาสบอกว่า ตั๋วกูของกู ตั๋วกูของกู มันเป๋นรากเหง้าของความตุ๊กข์ อาตมาภาพก็เลยเปรียบเทียบหื้อนักปฏิบัติธรรมมหาวิทยาลัยเจียงใหม่เปิ้นฟังว่า เวลาเฮาขี่รถไปตวยตาง เฮาหันเปิ้นตั้งศพอยู่ ถ้าเฮาบ่ฮู้ว่าเป๋นศพใผ เฮาก็บ่เสียใจ๋อะหยัง แต่ถ้าศพนั้นเป๋นศพของปิยชนคนอันเป๋นตี้ฮักของเฮา เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้อง เป๋นแฟน เป๋นลูก เป๋นหลานเฮาเนี่ย เฮาก็จะเสียใจ๋นะ ถ้าเป๋นศพคนอื่นนี่ยังเฉยๆ นะ แต่ถ้าเป๋นศพของเฮาเนี่ยเริ่มตุ๊กข์ละ ก็เข้าไปยึดถือว่าเป๋นตั๋วเฮา ว่าเป๋นของของเฮา อันนึ่งเหมือนกั๋น เกิบนี่เนาะ อาตมาภาพก็บอก ถ้าเดินออกไปจากศาลาปฏิบัติธรรมแล้วเกิบหายนะ เกิบคนอื่นนะ นี่เนาะ เฮาก็บ่ตุ๊กข์ ซ้ำเป๋นเกิบตี้เป๋นคู่อริของเฮาเนี่ย เฮาก็บอกว่า ชอบใจ๋ เกิบหายแล้วบ่ นี่นะ เฮาก็บ่ตุ๊กข์เนาะ เฮาก็ม่วนเนี่ย แต่ถ้าเป๋นเกิบเฮาเหรอ แหม ตุ๊กข์ โทรศัพท์เฮาเหรอ บ้านเฮาเหรอ ไฟไหม้เหรอ อะหยังตี้เฮาเนี่ย เข้าไปผูกมัด เข้าไปผูกพันเนี่ย ท่านผู้ฟัง มันก็เป๋นตุ๊กข์ ถ้าเฮาบ่ผูกมัดผูกพัน บ่เข้าไปเอาใจ๋ไปมัดของ ไปยึด มันก็บ่ตุ๊กข์ พุทธเจ้าก็เลยบอกว่า มีเหมือนไม่มีนะ ได้เหมือนไม่ได้ ครอบครองเหมือนไม่ครอบครอง มีเฮาก็ทำความฮู้สึกว่าเฮาบ่มี มีเหมือนไม่มี ได้เฮาก็เหมือนว่าบ่ได้นะ ได้เหมือนไม่ได้ ครอบครองเหมือนไม่ครอบครอง ไม่ประยุกต์สิ่งทั้งผองเป็นของฉันนะ นั่นก็เป๋นธรรมชาติอยู่อย่างอี้นะ มันก็เป๋นธรรมชาติอยู่อย่างอี้ อันเนี้ยยึดถือเป๋นตุ๊กข์นะ ยึดถือเป๋นตุ๊กข์ เปิ้นก็เลยบอกว่า ยึดไว้ก็หนัก กักไว้ก็ตุ๊กข์ ปล่อยวางว่างเว้นจึงเป็นสุขนะ ยึดไว้ก็หนัก กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุขนะ เฮาฮู้แล้วว่ารากเหง้าแต๊จริงของความตุ๊กข์ก็คือก๋านยึดถือ แล้วทีนี้แหมอันนึ่ง เฮาจะคลายตุ๊กข์ เฮาจะปลดตุ๊กข์ได้อย่างใดนะ เฮาจะคลายตุ๊กข์ปลดตุ๊กข์ได้อย่างใด ในเมื่อก๋านยึดถือมันนำมาซึ่งความตุ๊กข์ ก๋านยึดมั่นถือมั่นเนี่ยนำมาซึ่งความตุ๊กข์ เพราะฉะนั้นก๋านปล่อยวางก็นำมาซึ่งความสุขนะ ก๋านยึดถือเป็นเหตุแห่งทุกข์ ก๋านปล่อยวางเป็นเหตุแห่งก๋านดับทุกข์ เพราะฉะนั้นเฮาต้องมุ่งหมายไปตี้ก๋านปล่อยวาง ต้องปล่อยวางเฮาเถิงบ่ตุ๊กข์ เพราะหยัง เพราะเฮายึดถือเฮาเลยตุ๊กข์ลูก ถ้าเฮาบ่ยึดถือเฮาก็บ่ตุ๊กข์ เฮาก็เข้าใจ๋ธรรมชาติอะนะ ทีนี้เฮาจะเยียะอย่างใดหื้อเฮาปล่อยวาง อันนี้เป๋นประเด็นนะ อาตมาภาพก็อู้เอ่ยกับครูบาอาจ๋ารย์หมู่นั้นว่า จะเยียะอย่างใดหื้อเฮาปล่อยวาง จะเยียะอย่างใดหื้อเฮาบ่ยึดถือ เพราะว่าก๋านยึดถือเนี่ยมันเป๋นสาเหตุของความตุ๊กข์ ถ้าปล่อยวางมันก็จะมีความสุขนะ เฮาปล่อยวางเฮาก็จะมีความสุข ก็เลยบอกกับครูบาอาจ๋ารย์เหล่านั้นว่า ต้องปฏิบัติวิปัสสนากรรมฐาน ต้องปฏิบัติวิปัสสนากรรมฐาน มันเถิงจะปล่อยวางได้ ถ้าบ่ปฏิบัติวิปัสสนากรรมฐาน บ่มีตางตี้จะปล่อยวางได้ แล้วก็บ่มีตางตี้จะป๊นจากตุ๊กข์ บ่มีตางตี้จะหมดตุ๊กข์ เอ้า อย่างใด ก็วิปัสสนากรรมฐานเนี่ย มันเป๋นก๋านดับตุ๊กข์โดยสิ้นเชิงนะ จื้อมันก็บอกอยู่หั้นอยู่แล้วนี่เนาะ วิปัสสนากรรมฐานมันเป๋นศัพท์ภาษาบาลีเนาะ แล้วก็มันแยกออกเป๋นศัพท์ ศัพท์ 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 มีหยังพ่องอะ ก็มีวิกำนึ่ง กำว่าวิกำนึ่ง ปัสสนากำนึ่ง กัมมะกำนึ่ง แล้วก็ฐานะกำนึ่ง วิปัสสนากรรมฐาน วิปัสสนา กัมมะ ฐานะ เนี่ย วิปัสสนากรรมฐาน ทีนี้แปลเป๋นภาษาไทยผ่อลอ ต้านผู้ฟัง วิตั๋วนี้แปลว่าวิเศษก็ได้ แปลว่าแจ้งก็ได้ แปลว่าต่างก็ได้ นึ่งจื้อเนี่ย กำว่าวิเนี่ยแปลได้สามความหมาย ปัสสนาแปลว่าก๋านหันหรือก๋านดู เหมือนกับตี้เฮาว่าเนี่ย ไปทัศนศึกษาเนี่ย ไปทัศนา ไปทัศนาจรนี่ลอ ก็มาจากว่าปัสสนาเนี่ย แปลว่าก๋านหันหรือก๋านดู กัมมะแปลว่าก๋านกระทำ ฐานะแปลว่าตี้ตั้ง วิปัสสนากรรมฐานแปลว่า ตี้ตั้งแห่งก๋านกระทำ เพื่อให้หันวิเศษ เห็นแจ้ง เห็นต่างนะ อันนี้คือความหมายของกำว่าวิปัสสนา ท่านผู้ฟัง วิปัสสนากรรมฐานแปลว่า ที่ตั้งแห่งการกระทำเพื่อให้เห็นวิเศษ เห็นแจ้ง เห็นต่างนะ มันก็มีอยู่สองอย่าง ที่ตั้งแห่งการกระทำคือที่ไหน คือตี้ไหน แล้วก็เห็นวิเศษ เห็นแจ้ง เห็นต่างเนี่ย เห็นอย่างใด เห็นบ่เหมือนคนอื่นเห็นเนี่ย มันเป๋นอย่างใด เหมือนกับกำบ่าเก่าตี้เปิ้นว่าเนี่ย สองคนยนต์ตามช่อง คนนึ่งเห็นโคลนตม คนนึ่งต๋าแหลมคม เห็นแสงดาวอยู่พราวพราย เห็นวิเศษ เห็นแจ้ง เห็นต่าง เห็นอย่างใด แล้วก็จะไปดูตี้ไหนนะ ไปดูไปผ่อตี้ไหน มันถึงจะเห็นวิเศษ เห็นแจ้ง เห็นต่าง มีสองอย่าง ทีนี้มาผ่อก่อน ผ่อตี้เห็นวิเศษ เห็นแจ้ง เห็นต่างก่อนว่าเห็นอย่างใด เห็นวิเศษ เห็นแจ้ง เห็นต่าง นั่นก็คือเห็นว่า เข้าใจ๋ว่า ฮู้ว่า สิ่งทั้งหลายบนโลกนี้ ทั้งตี้มีชีวิตแล้วก็บ่มีชีวิตนะ ทั้งใหญ่ทั้งน้อย ทั้งตี้มันประณีตละเอียดละออ ทั้งตี้มันหยาบกระด้าง ทั้งตี้เป๋นสิ่งของ เป๋นบุคคล ทั้งหลายทั้งปวงทั้งหมดทั้งเสี้ยง ล้วนตกอยู่ในกฎของไตรลักษณ์ กฎของไตรลักษณ์ ไตรหรือว่าติเนี่ยแปลว่าสาม ลักษณ์ก็คือลักษณะ ไตรลักษณ์ก็คือลักษณะสาม ไตรลักษณ์ก็คือลักษณะสาม ตกอยู่ในกฎของลักษณะสาม ย่อมเป็นไปตามในลักษณะสาม สามอย่างมีอะหยังพ่อง นึ่ง อนิจจัง อะ แปลว่าไม่ นิจจะ แปลว่าเที่ยงแท้แน่นอน อนิจจังก็คือไม่เที่ยง มันอยู่คงทน อยู่คงเดิมบ่ได้ มันบ่เป๋นเหมือนเดิม มันเปลี่ยนนะ มันเปลี่ยนแปลงไป นึกอนิจจัง สอง ทุกขัง ทนอยู่ในสภาพเดิมได้ยาก หรือว่าเป๋นตุ๊กข์ ทุกขัง ทนอยู่ในสภาพเดิมได้ยาก มันบ่อยู่ในสภาพเดิม มันโทรม มันทรุด มันบ่เหมือนเดิม บ่ต้องเอาตี้ไหนไก๋ เอาเฮาเนี่ย ท่านผู้ฟัง เฮาเมื่อ 20 ปี๋ก่อน 30 ปี๋ก่อน กับเฮาปัจจุบันนี่มันคนละเรื่องกั๋นนะ สมัย 30 ปี๋ก่อนนี่ โป๊ดโต้ เป๋นสาวลูกเนาะ 40 ปี๋ 50 ปี๋ก่อนนี่นะ เป๋นสาว เป๋นแส้ เป๋นหนุ่ม ก๋ำลังดี หน้าต๋าหล่อเหลา สวยสดงดงามอี้ลอ ผิวหนังเปล่งปลั่งเอี้ย แต่พอมาบ่าเดี่ยวมันเหี่ยวยับแยบหมดเนี่ย ยกแขนขึ้นมานี่มันตึงยานออกมาแล้วเนี่ย นะ แขนเหี่ยว หน้าเหี่ยวเอี้ย ผมหงอก เขี้ยวก็บ่ดี ต๋าก็ฝ้าฟาง มันบ่เหมือนเดิมลูก เนี่ยคืออนิจจัง คือทุกขัง ทนอยู่ในสภาพเดิมได้ยาก อันตี้สามคืออนัตตา อนัตตา อัตตาแปลว่าตัวตน อะ แปลว่าไม่ อนัตตาคือไม่ใช่ตัวตน อนัตตานี่มันมีสองความหมายท่านผู้ฟัง ไม่ใช่ตัวไม่ใช่ตนอันนึ่ง แล้วก็ไม่สามารถบังคับบัญชาได้อันนึ่ง บ่เป๋นตี๋นเป๋นตั๋ว แล้วก็บ่สามารถตี้จะบังคับบัญชาได้ นะ ก็ตั๋วเฮาอะ ผมเฮาแต๊ๆ เนาะ ติดกับหนังหัวเฮาเนี่ย ถ้ามันเป๋นของเฮาแต๊นี่นะท่านผู้ฟัง เฮาต้องบังคับบัญชา บ่หื้อมันหงอกได้หรอก มันบังคับบ่ได้ มันก็หงอกของมันอะ ผิวหนัง ติดกับตั๋วเฮาแต๊ๆ อยู่กับตั๋วเฮาแต๊ๆ ถ้ามันเป๋นของเฮาแต๊ เฮาต้องบังคับได้ว่า อย่าเสื่อมโทรมนะ อย่าตกกระนะ อย่าเหี่ยวนะ มันบังคับบ่ได้ ไตเฮามันอยู่ในทรวงอกเฮานะ มันอยู่ในทรวงอกของเรา เฮาบอกว่าเวลาใจ๋เฮาตก เวลาใจ๋เฮาเสีย เวลาใจ๋เฮาบ่ดี เวลาใจ๋เฮาตุ๊กข์ เฮาบอกว่าใจ๋จะไปตุ๊กข์นะ ตุ๊กข์บ่าเดี่ยวนี้ มันก็บ่ได้เป๋นอย่างนั้น นี่คืออนัตตา ไม่ใช่ตัว ไม่ใช่ตน ไม่สามารถบังคับบัญชาได้ นี่คือสิ่งที่เราจะต้องเห็นนะ คือสิ่งที่เราจะต้องเห็น คือสิ่งที่นักปฏิบัติธรรมต้องเห็น แล้วก็คือสิ่งที่ชาวพุทธจะต้องเห็นนะ เมื่อเห็นอย่างอี้แล้วเนี่ย ก็จะฮู้นะ เมื่อรู้เนาะ เมื่อรู้ เมื่อเห็นอย่างอี้แล้ว ก็จะตื่นละ สว่างจ้าละ สว่างละนะฮะ แล้วก็จะเบิกบานจิตใจ๋ เพราะว่าบ่ถูกกดทับ บ่ถูกความบ่ฮู้มาปิดบังหูต๋า ต๋าแจ้ง ต๋าใส ต๋าเปล่งแล้ว เข้าใจ๋แล้วนะ อันเนี้ยคือสิ่งที่ควรเห็น แล้วก็สามอันนี้นะท่านผู้ฟัง สรุปย่อลงเหลือสามอย่าง คือเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป เออ เกิดขึ้นตั้งอยู่ดับไปนี่เป๋นคาถาเน็ตเน่อ เป๋นสุดยอดของคาถานะท่านผู้ฟังนะ เกิดขึ้นตั้งอยู่ดับไป กู้สิ่งกู้อย่างบนโลกนี้เนี่ย มันเป๋นอย่างนี้นะ เกิดขึ้น ตั้งอยู่ ดับไป เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป ทั้งตี้มีชีวิตแล้วก็บ่มีชีวิต ใหญ่น้อยประณีตหยาบ เป๋นอย่างนี้หมดเลย เกิดขึ้นตั้งอยู่ดับไป บ่มีอะหยังเป๋นแก่นเป๋นสาร มีอะหยังเป๋นตั๋วเป๋นตี๋นหื้อเฮาได้ยึดได้ถือ พระพุทธเจ้าก็เลยบอกว่า มีเหมือนไม่มี ได้เหมือนไม่ได้ ครอบครองเหมือนไม่ครอบครอง ถ้าเฮาเข้าใจ๋แล้วว่ามันบ่มีตั๋วมีต๋น บ่เป๋นชิ้นเป๋นอันนะ มันบ่แน่นอน มันเปลี่ยนแปลงนะฮะ ก็อย่างเนี้ยเตรียมงานเนาะ วันตี้ 15 วัน โอ้ เตรียมหลายวัน ซ้ำบ่ได้อยู่วัดนะ วันตี้ 11 เถิง 14 บ่ได้อยู่วัด โยมมันก็เยียะกั๋น โยมละอ่อนละเด็กมาจ้วยกั๋นยกโต๊ะหามเต็นท์ เตรียมก๋านเตรียมงาน เก้าอี้เก้าเอ้อ เตรียมกั๋น สังฆตมสังฆตาน โน่นนี่นั่น ไถตี้ปรับตี้ขุดหลุม เอาไว้ปลูกเก๊าไม้อี้เนาะ เฮาก็หวังว่าวันตี้ 17 ฝนบ่ตกนะ โอ้ ไปฟังอุตุนิยมวิทยา เสร็จแล้วเฮาก็ไปผ่อในอินเทอร์เน็ตหั้นว่าวันตี้ 17 นี่มีฝน 70 เปอร์เซ็นต์ เออ มันบ่แน่นอน มันบ่เที่ยงแท้นี่เนาะ ก็จ้างมันนะ เฮาก็เหใดเหนั้น อยู่กับมันหื้อได้ มันเป๋นธรรมชาตินี่เนาะ อยู่กับมันหื้อได้ อย่างเงี้ย ท่านผู้ฟัง เมื่อเฮาเข้าใจ๋แล้ว เฮาก็จะปล่อย เฮาก็จะป๋ง เฮาก็จะวาง เฮาก็จะบ่ยึดถือ เพราะว่าฮู้แล้วว่ามันบ่แต๊ มันไม่แต๊ มันบ่ใจ้ของจริง มันเปลี่ยนแปลง มันบ่ใจ้ตั๋วใจ้ต๋น มันบ่สามารถตี้จะบังคับบัญชาได้ ก็จะไปยึดไปถือมันอย่างอั้นน่ะเนาะ ก็ปล่อยกะ อย่า ยึดไว้ก็หนักนะ กักไว้ก็ทุกข์ ปล่อยวางว่างเว้นจึงเป็นสุข อันนี้อันนึ่ง ทีนี้ แล้วทีนี้เฮาจะไปผ่อตี้ไหน หื้อเฮาหันวิเศษ หันแจ้ง หันต่างอย่างอี้ หันแตกต่างจากตี้บุคคลอื่นเปิ้นหัน คนอื่นเปิ้นหันเป๋นตั๋วเป๋นตี๋น เฮาก็บ่เป๋นตั๋วเป๋นตี๋น เป๋นอนิจจัง บ่มั่นบ่เตี้ยง อนิจจัง แปลว่า เปลี่ยนแปลง ทุกขังทนอยู่ในสภาพเดิมได้ยาก อนัตตาไม่ใช่ตัวไม่ใช่ตน ไม่สามารถที่จะบังคับบัญชาได้ หรือเกิดขึ้นตั้งอยู่ดับไป อันนี้หมายถึงตึงสุขตึงตุ๊กข์ด้วยนะ สุขเกิดขึ้นมาในชีวิตเฮามันก็เกิดขึ้นละ เดี๋ยวมันตั้งอยู่ เดี๋ยวมันก็ดับไป ตุ๊กข์ก็เหมือนกั๋น เวลามันเกิดขึ้นมันก็เกิดขึ้น เสร็จแล้วมันก็ตั้งอยู่ แล้วมันก็ดับไป เพราะฉะนั้นเนี่ย ใผมีความอดทนก้าวพ้นข้ามผ่านทั้งสุขและทุกข์ได้เนี่ย ก็เป๋นยอดคนนะ เป๋นคนวิเศษ เป๋นคนตี้อยู่บนโลกนี้ได้อย่างมีความสุขนะ บ่ใจ้ว่าเกิดตุ๊กข์ขึ้นมาปุ๊บ ไปสมาทานเอาความตุ๊กข์ไว้ว่า อุ้ย เฮานี่ตุ๊กข์กว่าหมู่ ตุ๊กข์กว่าจุม ตุ๊กข์กว่าใผ บ่มีความสุขเลย กับท่านผู้ฟังก็ลองผ่อแล้วว่า ชีวิตเฮาตลอดระยะเวลาเนี่ย เอาตั้งแต่แรกเกิดมาจ๋นเถิงวันนี้ เฮาตุ๊กข์ตึงวัน ตุ๊กข์ทุกเวลาก่อ เออ มันก็บ่ตุ๊กข์ทุกเวลา บ่ได้ตุ๊กข์ตึงวันนะ มันก็มีสุขเข้ามาผสมผสาน แล้วก็แหมมุมนึ่งก็คือว่า มันก็บ่ได้สุขตึงวัน มันก็มีตุ๊กข์เข้ามาผสมผสาน เพราะฉะนั้น ยามขึ้นอย่าหลง ยามลงอย่าท้อ นะ ยามขึ้นเฮาก็จะไปหลง ยามลงเฮาก็จะไปท้อ นะ ทีนี้ท่านผู้ฟังเฮาจะหันได้อย่างใด หันได้อย่างใดว่า เฮาจะไปดูตี้ไหน หื้อหันเถิงไตรลักษณ์ หื้อหันเกิดขึ้น หื้อหันก๋านตั้งอยู่ หื้อหันก๋านดับไป เอาไปดูตี้ไหนฮะ หื้อหันอนิจจัง ความบ่มั่นบ่เตี้ยง ทุกขังทนอยู่ในสภาพเดิมได้ยาก อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่สามารถตี้จะบังคับบัญชาได้ ไปผ่อตี้ไหน ไปดูตี้ไหน เปิ้นก็เลยหื้อมาดูตั๊ดนี้คือกรรมฐาน ต๋ามแนวสติปัฏฐานสี่ มาดูฐานสี่ฐานนี้ ฐานสี่ฐาน ไปผ่อสี่ตี้นี้ แล้วก็จะหันไตรลักษณ์ ตึงตี้สี่ตี้นี้ ตึงของเฮา ตึงของเขานะ ไปผ่อสี่ตี้นี้ เมื่อผ่อสี่ตี้นี้ด้วยสติสัมปชัญญะนะ ด้วยความจดจ่อจดจ้อง ด้วยศีล ด้วยสมาธิ ด้วยปัญญานะ ด้วยศีล ด้วยสมาธิเนาะ ผ่อกอยด้วยสติเลย ผ่อ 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 ใจ๊เวลากั๋นพอสมควรนะฮะ แล้วเฮาก็จะหันก๋านเปลี่ยนแปลงนะ หันอนิจจัง หันทุกขัง หันอนัตตา หันก๋านเกิดขึ้น หันก๋านตั้งอยู่ หันก๋านดับไปนะ เสร็จแล้วเฮาก็จะปลง จะปล่อย จะวาง สี่ตี้ตี้เฮาควรดูคือหยัง ตี้แรกคือกาย คือร่างกายนี้ หื้อฮู้ว่าร่างก๋ายนี้ก่ำลังเยียะอะหยังอยู่ บ่ว่าจะเป๋นก๋านยืน เดิน นั่ง นอน กิ๋น ดื่ม ทำ พูด คิด คู้เข้า เหยียดออก เหลียวหน้า แลหลัง ก้มเงย เอามาตวยผ่อมัน ถ้านั่งสมาธิก็ผ่อตี้ต๊อง พองหนอ ยุบหนอ แหม ถ้าบ่หันอาก๋านพอง อาก๋านยุบ ก็หื้อฮู้ว่าขณะนี้ก่ำลังนั่ง นั่งหนอ นั่งหนอ เสร็จแล้วก็ไปผ่อแหมฐานต่างๆ อันนี้คือฐานก๋าย ไปผ่อก๋าย นะ ผ่อเวทนาคือความฮู้สึก ปกติแล้วความฮู้สึกมันก็จะมีอยู่สามอย่าง มีสุข ทุกข์ แล้วก็เฉยๆ สามอย่างนั้นนะ นะ ทีนี้ก็บวกเข้ามาตวย เจ็บปวดเมื่อยคันชาเข้าไปตวยในหั้น เฮาก็ผ่อมัน เวลาปวดขึ้นมา ปวดขา ปวดแข้ง ปวดหลัง ปวดเอว เวลานั่งสมาธิ เฮาก็กำหนดปวดหนอ ปวดหนอ จ๋นมันหายไปหรือเบาบางลง นะ หื้อฮู้ว่าขณะนี้ความปวดเกิดขึ้น ความปวดตั้งอยู่ แล้วก็ความปวดดับไป นะ รวมไปจ๋นเถิงความเจ็บ ความเมื่อย ความคัน ความชาตวย มันเกิดขึ้น มันตั้งอยู่ แล้วก็มันดับไป นะ อันนี้เป๋นปกตินะ ท่านผู้ฟัง อันนี้คือฐานเวทนา ไปผ่อมัน นะ แหมอันนึ่งคือฐานจิต ฐานจิตเนี่ยอู้เถิงเรื่องของความกึ๊ด อู้เถิงเรื่องความกึ๊ด ถ้าจิตกึ๊ด กึ๊ดเรื่องนั้น กึ๊ดเรื่องนี้ เฮาห้ามจิตกึ๊ดบ่ได้ เพราะก๋านกึ๊ดเนี่ยมันเป๋นหน้าตี้ของจิต จิตเนี่ยมีหน้าตี้ฮับอารมณ์ จิตนั้นมีหน้าตี้ฮู้อารมณ์ จิตนั้นมีหน้าตี้กึ๊ดอารมณ์ ฮู้อารมณ์ ฮับอารมณ์ แล้วก็กึ๊ดอารมณ์ เป๋นหน้าตี้ ท่านผู้ฟัง เพราะฉะนั้น เฮาห้ามความกึ๊ดบ่ได้ เฮาห้ามบ่หื้อกึ๊ดบ่ได้ มันต้องกึ๊ด แต่ทีเนี้ย เฮาก็เข้าไปฮู้มันว่ากึ๊ดหนอ กึ๊ดหนอ เอาประโยชน์จากมัน นะ โดยก๋านหันมันเกิดขึ้น หันมันตั้งอยู่ หันมันดับไป นะ อ๋อ ความกึ๊ดเกิดขึ้นแล้ว ความกึ๊ดตั้งอยู่แล้ว โอ้ ความกึ๊ดดับไป แน่ ไปดูตั๊ดนี้หื้อหันไตรลักษณ์ในจิตนะฮะ ต่อไปฐานธรรม นะ ธรรมนี่คือสิ่งที่เกิดขึ้นกับจิต โดยปกติเนี่ย เปิ้นก็จะไปหื้อดูห้าอย่าง นะ เปิ้นฮ้องว่านิวรธรรมทั้งห้า มันจะเกิดกับนักปฏิบัติธรรม นะ บ่ว่าจะเป๋นความชอบ ความไม่ชอบ ง่วง ฟุ้งซ่าน สงสัย นะ ชอบไม่ชอบ ง่วง ฟุ้งซ่าน สงสัย ภาษาบาลีเปิ้นก็ใจ๊กำว่า กามฉันทะ พยาปาทะ ถีนมิทธะ อุทธัจจะ กุกุจจะ ชอบไม่ชอบ ง่วง ฟุ้ง สงสัย ห้าอย่างนี้ เฮามีหน้าตี้ดูอย่างเดียว นะ เวลาชอบเกิดขึ้นก็ฮู้ว่าชอบ เวลาบ่ชอบเกิดขึ้นก็ฮู้ว่าบ่ชอบ ง่วงก็ง่วง ฟุ้งซ่านก็ฟุ้งซ่าน สงสัยก็สงสัย มันจะเกิดอะหยัง ผ่ออย่างเดียว ผ่อหื้อได้ประโยชน์ก็คือว่า มันเกิดขึ้นแล้วเน่อ เออ มันตั้งอยู่แล้ว หั้น มันดับไป นะ หื้อหันเถิงไตรลักษณ์ในความชอบไม่ชอบ ง่วง ฟุ้ง สงสัยนั้น นะ อันนี้รวมไปจนเถิงเสียงตี้ได้ยิน กำหนดได้ยินหนอ ได้ยินหนอ หื้อฮู้ว่ามันเป๋นเสียงก็ปอ เสียงเกิดขึ้น เสียงตั้งอยู่ เสียงดับไป กลิ่นก็เหมือนกั๋น นะ กลิ่นเกิดขึ้น กลิ่นตั้งอยู่ กลิ่นดับไป ต๋ามปกติอย่างอี้นะฮะ นี่คือเฮาผ่อสี่ฐานนี้ ด้วยจิตตี้เป๋นสมาธิ ตี้มันอยู่ในระดับเหมาะสม ด้วยสติสัมปชัญญะ เฮาผ่อและหันก๋านเกิดขึ้น หันก๋านตั้งอยู่ หันก๋านดับไป ของทั้งสี่ฐานนี้ ของอารมณ์กรรมฐานในสี่ฐานนี้ ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ มันก็จะทำหื้อเฮาฮู้ว่า โอ้ บ่มีอะหยังมั่นคงนี่ บ่มีอะหยังแน่นอนเลยนี่ บ่มีอะหยังเป๋นตั๋วเป๋นตี๋น ทุกอย่างล้วนเกิดขึ้น ทุกอย่างล้วนตั้งอยู่ ทุกอย่างล้วนดับไป เกิดขึ้นตั้งอยู่ดับไป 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 เออ ยึดถือ ถือครองอะหยังบ่ได้สักอย่าง เพราะฉะนั้นต้องปล่อยวาง นำไปสู่ก๋านปล่อยวาง ก๋านสัวะ ก๋านคาย ก๋านบ่เอาแหม นะ เมื่อปล่อยวางแล้วเฮาก็บ่ตุ๊กข์ อันนี้คือกระบวนก๋านของวิปัสสนากรรมฐานตี้พุทธเจ้าสอน แล้วก็เป๋นหัวใจ๋ของพระพุทธศาสนา ตี้บอกว่าพุทธเจ้าสอนสองเรื่องเน่อ คือตุ๊กข์ แล้วก็ความดับตุ๊กข์ นะ ทุกข์และความดับทุกข์ สองอย่างนี้นะ พุทธเจ้าสอน นะฮะ นี่ ก็อู้เอ่ยหื้อกับอาจ๋ารย์ เจ้าหน้าตี้ นักศึกษาของมหาวิทยาลัยเจียงใหม่เปิ้นฟังกั๋นในวันตี้ 11 จ๋นเถิงวันตี้ 14 ตี้ผ่านมานี้ ไปอยู่ปฏิบัติธรรมท่านผู้ฟังตี้หั้น 3 คืน 4 วัน ละวัดไว้ ละงานวันตี้ 17 ไว้ หื้อกับอันโยมตี้วัด หื้อกรรมก๋านวัด หื้อละเด็กละอ่อนเปิ้นผ่อกอยกั๋นไปนะ บ่ากองวันตี้ 14 ปิ๊กมา ก็ปี้น้องบ้านสันนาเม็งเนาะ เปิ้นมารอกิ๋นรอตานกั๋นชั่วโมงนึ่งอะนะฮะ กว่าจะมาเถิงเร่งรถกั๋นมา ก็มาฮับกิ๋นฮับตาน เพราะว่าวันตี้ 17 นั้นเปิ้นบ่ได้มา เปิ้นติดภารกิจนะ ก็มากิ๋นมาตานนะ มาอะหยังกั๋นนะ นี่คือพระพุทธศาสนาท่านผู้ฟังนะ เฮาก็ได้เฮียนพุทธศาสนาไปตวย ทีนี้มันมีสิ่งตี้จะได้จากก๋านไปปฏิบัติธรรม